กราบไหว้สา ถวายความเคารพพระรัตนตรัยเจ้าแก้วตังสามประก๋านเป๋นอย่างยิ่ง กราบไหว้สา ถวายความเคารพ พระมหาเถระเจ้า ครูบาอาจ๋ารย์เจ้า พระภิกษุสงฆ์องค์เณรกู้ต๋นกู้องค์ตี้ฟังรายก๋านอยู่ยังวัดวาอารามต่างๆ กราบไหว้สา แสดงความนับถือ ต้านพระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา รองเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดป่าตังเจริญเป๋นอย่างยิ่ง เจริญพรญาติโยมศรัทธาสาธุชนท่านผู้ฟังทุกท่านตี้ติดต๋ามฟังรายก๋านธรรมะจากยอดดอยภาคค่ำนี้ ดำเนินรายก๋านโดยเกล้ากระผมอาตมาภาพพระวรรณชัย ชยานันโท วัดพุทธศรีคีรี ตำบลบ้านแป๊ะ อำเภอจอมตอง จังหวัดเจียงใหม่ ได้นำรายก๋านนี้ มาปบปะญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เป๋นประจ๋ำทุกวันอาทิตย์ เวลา 2 ทุ่มเป๋นต้นไป จ๋นเถิง 4 ทุ่ม ต๋ามปกติธรรมดานั้น รายก๋านภาคค่ำนั้น มาตวยกั๋นสามต๋นตวยกั๋น โดยมีท่านพระครูสถิตสารคุณวัดหนองผาขาว ตี้ปรึกษาเจ้าคณะตำบลน้ำดิบ อำเภอป่าซาง จังหวัดลำปูน และท่านพระครูกัลยาณปราโมทย์ เจ้าคณะตำบลดอยหล่อเขต 1 เจ้าอาวาสวัดม่อนห้วยแก้ว มาค่ำนี้นะ ท่านพระครูตังสองติดศาสนกิจแถมแล้วนะ ท่านพระครูสถิตสารคุณวัดหนองผาขาวนั้นได้ไปเตสน์ตี้ป่าแดด ตี้ปู๊นน่ะ ตางไปตางดอนหลวงปู๊นน่ะ คณะศรัทธา อำเภอป่าซาง โดยมีแม่ของ อปต. บ้านหนองผาขาว ซึ่งเป๋นโยมอุปัฏฐาก เป๋นคนขับรถ ส่งหื้อท่านพระครูไปนั่นไปนี่เป๋นประจ๋ำ อาตมาไปเมื่อวันก่อนแล้ว ไปร่วมบุญกับเปิ้น ท่านคงบ่ได้มาในค่ำคืนวันนี้ ท่านต้องไปเตสน์นะ ศาสนกิจ แล้วค่ำคืนวันนี้เหมือนกั๋น ท่านพระครูกัลยาณปราโมทย์ ก็คงบ่มีโอกาสได้เข้ารายก๋าน อาตมาภาพจัดรายก๋านตี้วัดพุทธศรีคีรี สถานีชั่วคราวออนไลน์ ส่งลงไปตี้แม่ข่ายใหญ่ ตี้วัดป่าตังเจริญ โดยบริหารจัดก๋านของอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดป่าตังเจริญ ได้รับความเมตต๋าจากท่านเจ้ามาโดยตลอด เป๋นประจ๋ำ ได้ถวายเวลาไว้ ตั้งแต่ 10 กว่าปี๋ จะ 20 ปี๋แล้ว ในวันอาทิตย์นี้ โดยบ่คลาดเคลื่อนไปไหน ศรัทธาสาธุชนท่านผู้ฟัง ก่อนอื่นใดนั้น ต้องขอขอบคุณเจ้าของสถานี แต่ละสถานีในปื้นตี้ต่างๆ หลายปื้นตี้ ตี้ได้นำรายก๋านนี้ออกอากาศหื้อญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ในปื้นตี้ต่างๆ ทั่วภาคเหนือต๋อนบนนี้ ต้องขอขอบคุณในเมตตาธรรมของเจ้าของสถานีเป๋นอย่างยิ่ง ตี้นำรายก๋านต่างๆ ของครูบาอาจ๋ารย์เจ้าแต่ละต๋นแต่ละองค์ ออกอากาศเป๋นประจ๋ำ โดยเมตตาธรรม โดยก๋านหื้อธรรมะเป๋นตานนั้น เป๋นก๋านหื้อตานตี้ยิ่งใหญ่ พระพุทธองค์ได้ตรัสไว้แบบนั้น เพราะเป๋นก๋านตี้ตานแสงสว่างแห่งปัญญาหื้อแก่พุทธบริษัทหรือคนในโลกนี้ ครูบาอาจ๋ารย์เจ้าแต่ละต๋นแต่ละองค์นั้น บ่ว่าตางทีวี บ่ว่าตางมือถือ ยูทูบ ตางสถานีวิทยุต่างๆ ครูบาอาจ๋ารย์แต่ละต๋นแต่ละองค์นั้น ออกมาอู้มาจ๋า นำเอาธรรมะกำสอนขององค์พระสัมมาสัมพุทธะ มาเผยแผ่หื้อญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ได้ฮับฟัง ได้ฮับฮู้นะ ไขความฮู้ ไขความสงสัยหื้อแก่ศรัทธา สามารถนำเอาความฮู้ต่างๆ มาแก้ไขในวิถีชีวิตได้ หื้อลุล่วงไปเป๋นเปราะเป๋นเปราะไป เป๋นปกติธรรมดา ศรัทธาสาธุชนท่านผู้ฟัง คนเฮาเกิดมานั้นนะ จะสว่างมาเลยก็บ่ใจ้ จะมืดมาเลยก็บ่มีนะ ย่อมผสมปนเปกั๋นไป เพราะในวัฏสงสารนี้เป๋นแบบนี้มายาวนานอนันตกาล วัฏสงสารนี้บ่มีเบื้องต้นเบื้องปลาย หาเบื้องต้นเบื้องปลายบ่ปะ ในก๋านเวียนว่ายต๋ายเกิดของจีวิตสรรพสัตว์และมนุษย์นี้ บ่มีเบื้องต้นเบื้องปลาย ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง หลายคนถามมาบอกว่าบ่มีเบื้องต้นเบื้องปลาย แต่ปัจจุบันกาลนี้ ในกัปมหาภัทรกัปนี้ องค์พระสัมมาสัมพุทธเจ้า มาตรัสรู้สี่พระองค์แล้วนะ มาตรัสรู้สี่พระองค์แล้ว เหลือแหมพระองค์เดียว เพราะว่าเป๋นมหากัป กัปตี้ยิ่งใหญ่ กัปตี้องค์พระสัมมาสัมพุทธะ มาตรัสรู้เถิงห้าพระองค์ บ่ใจ้ธรรมดาสักกัป ใผพ่องอยู่ในวัฏสงสารต้องเวียนว่ายต๋ายเกิด มีโอกาสได้ปะองค์พระสัมมาสัมพุทธเจ้า องค์ใดองค์นึ่งก็ต๋าม เป๋นบุญมหาศาลอย่างยิ่ง แต่สำหรับองค์นี้นั้น องค์พระสัมมาสัมพุทธะ องค์สมณโคดมพระพุทธเจ้า ได้สร้างบารมีมาสี่อสงไขยแสนมหากัป สร้างด้วยนะ บารมี ปัญญาบารมี ปัญญาบารมีจะใด วันนั้นโยมถามบอกว่า เออ พุทธเจ้ามีสามประก๋านตวยกั๋นนะ สามประก๋านตวยกั๋น พุทธเจ้ามีสามประก๋านตวยกั๋นก่อนกา ถามมาแบบนี้ ก็เลยบอกว่าแม่นแล้ว พุทธเจ้ามีสามระดับ สามประก๋าน นั่นคือสร้างวิริยะธิกะ พุทธเจ้าแบบวิริยะธิกะ และสัทธาธิกะนะ พุทธเจ้าแบบสัทธาธิกะ แล้วพุทธเจ้าแบบปัญญาธิกะ นี่ มันเป๋นจะใด วันนั้นนั่งอู้จ๋ากั๋น เลยบอกว่า เออ องค์พระสัมมาสัมพุทธเจ้า ตี้จื้อว่าวิริยะธิกะนั้น องค์พระสัมมาสัมพุทธเจ้าเปิ้นต้องสร้างบารมีเถิง 16 อสงไขยแสนมหากัป อันนี้เปิ้นฮ้องว่าวิริยะธิกะ ต้องใจ๊ความเปียรสูง ความพยายามนัก กว่าจะได้มาเป๋นองค์ตรัสรู้สัมมาสัมพุทธะ แต่สัทธาธิกะนั้น 8 อสงไขยแสนมหากัป สาธุชนท่านผู้ฟัง ถ้าองค์ปัจจุบันนี้เล่า 4 อสงไขยแสนมหากัป อันนี้คือปัญญาธิกะ ศรัทธาสาธุชนท่านผู้ฟัง ศรัทธาสาธุชนตังหลายนั้น เป๋นผู้ที่มีบุญอย่างยิ่งแล้ว ตี้มีโอกาสได้เกิดในโลกนี้ ได้มีโอกาสได้สัมผัส ได้เข้าใก้พระรัตนตรัย เหลือแหมองค์เดียวเต้าอั้นนะ องค์พระสัมมาสัมพุทธเจ้าในมหาภัทรกัปนี้ ก็ฟังจากครูบาอาจ๋ารย์ อ่านจากคัมภีร์หนังสือต่างๆ นะ กัปต่อไปนั้นจะเป๋นสุญญกัป กัปตี้บ่มีองค์พระสัมมาสัมพุทธเจ้า โอ้ น่าเป๋นห่วง ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เป๋นห่วงเยียะหยังต้านอาจ๋ารย์ ก็แบบนี้แหละ อู้หื้อฟัง ว่าก๋านเกิดในตี้สุญญกัปนั้น เป๋นกัปตี้ว่างเปล่าจากองค์พระสัมมาสัมพุทธเจ้า แม้จะยาวนานปานใดก็ต๋าม บ่มีองค์พุทธะ เหมือนกับว่าโลกนั้นมืดอนันตกาล หันได้ชัดเจนปัจจุบันนี้ คนตี้บ่ได้ปบปะพระพุทธศาสนา บ่ได้ปบปะพระรัตนตรัย บ่มีในห้วงหัวใจ๋ของศรัทธาสาธุชนคนใดคนนึ่งก็ต๋าม หรือประเทศใดก็ต๋าม ตี้บ่มีพระพุทธศาสนา ศรัทธาลองพยายามศึกษาผ่อหื้อตานหื้อได้ ว่า ณ สถานก๋ารณ์ปัจจุบันนี้เป๋นจาใดพ่อง ตั้งแต่อดีตเถิงปัจจุบันกาลนี้ ศรัทธาจะเข้าใจ๋เป๋นอย่างดี ถ้าศรัทธาเป๋นผู้ตี้ศึกษา เป๋นผู้ตี้ค้นคว้า หาความฮู้ความเข้าใจ๋ในวิถีชีวิต ตี้ได้เกิดมาในโลกนี้ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง นี่แหละตี้บอกว่า เออ เหลือแหมองค์นึ่ง เปิ้นจะมาเมื่อใด มีได้ฟังคณาจ๋ารย์ ได้ฟังโยมคนนึ่งอู้บอกว่า เออ มันจะมาแหม 91 กัปปู๊น บ่ใจ้ วันนั้นสะดุ้งเหมือนกั๋นนะ ได้ฟังโยมคนนึ่งมาอู้ ผมว่าบ่ใจ้โยมนะ บ่ใจ้ว่า 91 กัป บ่ใจ้ กัปนี้แหละ บ่ใจ้เป๋นอสงไขย บ่ใจ้ อสงไขยนี่ กัปแต่ละกัปนี่ต้องจ๋นนับบ่ได้นะ เท่าขนาดนั้น ความยาวนานน่ะ ศรัทธาเอ้ย น่ากลัว น่าเป๋นห่วงขนาดไหน น่ากลัวอย่างใด ถ้าศรัทธาสาธุชนถามว่า เนี่ย ก๋านเวียนว่ายต๋ายเกิดบ่น่ากลัวจาใด ศรัทธา น่ากลัวมหาศาลนะ น่ากลัวอย่างใด บางคนถาม ก็น่ากลัวเนี่ย เวลาเกิดแล้วมันมีความสุขเต้าใด มีความตุ๊กข์เต้าใด ศรัทธาสามารถวัดได้เลย ตี้ศรัทธาฟังอยู่ในค่ำคืนวันนี้ ถ้าอายุ 50 ปี๋ขึ้นไปเนี่ย ศรัทธาสามารถวัดได้เลยว่า ความสุขกับความตุ๊กข์นั้น เป๋นจาใดพ่อง ในชีวิตนี้ได้ประสบความสุขกับความตุ๊กข์นักน้อยกั๋นเต้าใด และเหลือแหมกี่ปี๋แล้วชีวิต แน่นอนชัดเจนเต้าใดขนาดไหน ตี้จะใจ๊ชีวิตหลงเหลืออยู่ในโลกนี้ ศรัทธาสาธุชนท่านผู้ฟัง เป๋นจาใดบอกว่าน่ากลัวในก๋านท่องเที่ยววัฏสงสาร บางครั้งศรัทธาเอ๋ย สัตว์น้อย สัตว์น้อย สัตว์ใหญ่ สัตว์มีชีวิตต่างๆ นานา ตี้ท่องเที่ยวอยู่แต่ละวันเนี่ย เก้ากับผมอาตมาภาพเจื้อว่า ศรัทธาสาธุชนท่านผู้ฟัง สามารถตรวจสอบได้แต่ละวัน ศรัทธาใจ๊ชีวิตประจ๋ำวันของศรัทธาแต่ละวันนี้ บ่ใจ้อยู่เฉพาะครอบครัวของศรัทธานะ เฉพาะมนุษย์บ่ใจ้ สัตว์ต่างๆ จะต้องเกี่ยวข้องกับศรัทธาบ่ใจ้น้อยเหมือนกั๋น ต้องมีกู้คนนะ แทบตึงวันนะ ญาติโยมศรัทธา อย่างแต่ละคนนั้น บางคนนะ ไปแต่ละตี้แต่ละแห่ง ยิ่งสมัยก่อนซ้ำฮ้าย สมัยปัจจุบันนี้เหมือนกั๋น หันสรรพสัตว์ต่างๆ เนี่ย ชีวิตวัฏสงสารศรัทธา ชีวิตของศรัทธาเหมือนกั๋น ถ้าญาติโยมศรัทธาลองพิจารณา พอจ๋นเถิงอายุ 50 ปี๋ ลองย้อนหลังไปก็ได้ นึกย้อนหลังไปว่า เออ สมัยก่อนกับปัจจุบันนี้ มันต่างกั๋นปานใดเปียงใด แล้วจิตใจ๋ของมนุษย์ในสมัยก่อนกับปัจจุบันนี้ ความกึ๊ดความอ่าน ความเป๋นอยู่ วัฒนธรรม นะ ก๋านใจ๊วิถีชีวิต ก๋านอู้ก๋านจ๋า ก๋านอยู่ก๋านเป๋นก๋านไป มีความต่างกั๋นอย่างใด แล้ววัตถุธาตุต่างๆ บ้านจ้องหอเฮือน ถนนหนตาง เปลี่ยนแปลงเต้าใดขนาดไหน แล้วก๋านเปลี่ยนแปลงเหล่านี้บ่มีตี้สิ้นสุดศรัทธา จะเปลี่ยนแปลงไปเรื่อยๆ อย่างบ่หยุดยั้ง ใผก็ห้ามบ่ได้ ใผก็ห้ามบ่อยู่ เพราะเป๋นธรรมชาติของสัจธรรม เป๋นธรรมชาติของสัจธรรมแต๊ๆ เนี่ย เถิงบอกว่า ก๋านเกิดมาในโลกนี้น่ากลัว ก๋านเกิดมาในโลกนี้น่าเป๋นห่วง ก๋านเกิดมาในโลกนี้เสี่ยงนัก จะไปนึกว่าความสุขมีตลอดกาล ความตุ๊กข์ก็มีปะปนกั๋นมาอยู่ดี ศรัทธาสาธุชนท่านผู้ฟัง ความสุขกับความตุ๊กข์นั้น มันของกู้กั๋นอยู่แล้ว เมื่อวันกับเมื่อคืนเป๋นต้น อย่างตี้เกยอู้ศรัทธา อย่างศรัทธาฟังอยู่ตึงวันในขณะนี้ก็เหมือนกั๋น บางคนอาจจะมีความตุ๊กข์อยู่ในใจ๋เงียบๆ บางคนอาจจะกึ๊ดอยู่ในใจ๋ ความตุ๊กข์ตี้ก่ำลังประสบอยู่ต๋อนนี้ จะแก้ไขได้อย่างใด เป๋นจาใดเถิงต้องตุ๊กข์ มีความสุขอย่างเดียวบ่ได้เลยกาในโลกนี้ จะนับถืออะหยังพ่อง จะเจื้อสิ่งใดพ่องตี้จะมีความสุขตลอดกาล มีก่อในโลกนี้ ถ้ากำถามแบบนี้เกิดขึ้นมา คือศรัทธาสาธุชนท่านผู้ฟัง ภายในห้วงหัวใจ๋ของศรัทธา ศรัทธาลองกึ๊ดผ่อจะมีก่อ ในโลกนี้มีแต่ความสุขตลอดกาล แม้คนจะมีเงินนักมหาศาลเนี่ย ก็ยังตุ๊กข์อยู่ดี เพราะฉะนั้น จะเอาความสุขมาจากตี้ไหน บางคนอ่ะ เออ ขอมีเงินอย่างตี้เตศน์ แต่ละวัน แต่ละปี๋ แต่ละเดือนตี้ผ่านมานี่แหละ ความสุขตังหลายเหล่านั้น อยู่ตี้ก๋านเข้าใจ๋ใจ๊ชีวิตตี้ถูกต้องและดีงาม และตี้ศรัทธาเข้าใจ๋ชีวิตตี้เป๋นจริง อย่างศรัทธาฟังธรรมะแต่ละวันนี้เป๋นต้นนะ สาธุชนท่านผู้ฟัง ศรัทธาฟังธรรมะแต่ละวันแต่ละวันเนี่ย ศรัทธาลองกึ๊ดพิจารณา ถ้าใผเข้าใจ๋ธรรมะ ถ้าคนนั้นมีธรรมะก็อู้เป๋นประจ๋ำว่าคนนั้นจะมีความสุขนัก เหลือคนตี้ฮู้ธรรมะแต่บ่มีธรรมะ สาธุชนท่านผู้ฟังลองกึ๊ดผ่อ คนตี้มีธรรมะกับคนตี้ฮู้ธรรมะมันต่างกั๋นนัก คนจะศึกษาจบสูงปานใดก็ต๋าม ถ้าคนคนนั้นบ่มีธรรมะ แน่นอนเลยทีเดียว เมื่ออุปสรรคเกิดขึ้น ความตุ๊กข์เกิดขึ้นในชีวิต ศรัทธาเอ๋ย อะหยังจะเต้าความตุ๊กข์ตี้เกิดขึ้นในห้วงหัวใจ๋ ความตุ๊กข์ใจ๋นี่แหละ ยากแก่ก๋านตี้จะเอาออกไปได้ มันสุมอยู่ในใจ๋นั้นแล้ว บางทีอะ ตุ๊กข์จ๋นชีวิตจะหาไม่ แม้ชีวิตจากโลกนี้ไปแล้ว ความตุ๊กข์นั้นก็บ่ได้เสื่อมหายไปไหน แล้วมันจะไปตี้ไหนถ้าต๋ายแล้วท่านอาจ๋ารย์ นี่เป๋นกำถามตวยมานะ ในก๋านวงสนทนาครั้งนึ่ง บอกว่าความตุ๊กข์นี่จะหายไปตี้ไหน บ่หายไปเลยกา ถ้าต๋ายแล้ว ยังบ่หายไปไหน แล้วมันจะตวยไปกา ตวยไปแน่นอน บอก ตวยไปแน่นอนนะ ความตุ๊กข์และความสุขตวยไปกู้ตี้ เพราะตราบใดยังอยู่วัฏสงสารนี้ แล้วมันลุกตี้ไหน บอกว่าวัฏสงสารนี้บ่มีเบื้องต้นเบื้องปลาย ตี้อู้ขึ้นไปตะกี้อะ บ่มีเบื้องต้นเบื้องปลาย เพราะฉะนั้นนี่แหละ เฮาจะฮู้ได้ จะออกจากวัฏสงสารได้เนี่ย ก๋านเวียนว่ายต๋ายเกิดเนี่ย จะต้องมาพบพระพุทธศาสนาอย่างเดียวเต้าอั้นในโลกนี้ รับประกันชัดเจนเลย บ่มีศาสนาไหนในโลกนี้ออกจากวัฏสงสารได้ นอกจากพระพุทธศาสนา พระรัตนตรัย แล้วในก๋านนับถือพระพุทธศาสนา ในก๋านศรัทธาต่อพระรัตนตรัยนี้ เป๋นจุดเริ่มต้นนะ เป๋นจุดเริ่มต้นตี้เฮาจะศึกษาค้นคว้า แนวตางวิธีก๋านตี้จะออกจากวัฏสงสารได้ ในก๋านเวียนว่ายต๋ายเกิดนี้ บ่มีศาสนาไหนในโลกนี้ สามารถทำหื้อออกจากวัฏสงสารได้ ในกำสอนต่างๆ นอกจากขึ้นสวรรค์เต้าอั้นนะ นอกจากขึ้นสวรรค์เต้าอั้นนะ เนี่ย หลุดออกจากวัฏสงสารบ่ได้ แต่ในพระพุทธศาสนานั้น มีหื้อศึกษาค้นคว้า ศรัทธาสาธุชนท่านผู้ฟัง ณ ต๋อนนี้แม้ชาวต่างประเทศนะ นานาประเทศนะ มาศึกษาค้นคว้าพระพุทธศาสนา เพราะบุญเก่าเปิ้นมีเนี่ย เปิ้นบอก บุญเก่านี่บ่หายไปไหน มาปะพระพุทธศาสนา วันนั้นฝรั่งมาศึกษาพระพุทธศาสนา ชาวต่างประเทศ มาฮู้มาเข้าใจ๋แล้วว่า มีความปีติจ๋นน้ำต๋าตก ว่าบ่เกยกึ๊ดเลยว่า แนวตางเส้นตางนี้มีอยู่ในโลกนี้ ลองกึ๊ดเถอะศรัทธา แนวตางเส้นตางนี้มีอยู่ในโลกนี้หรือ เกือบจะสายไปแล้ว เกือบจะสายไปจะได้ บอกว่า ถ้าบ่ได้มาประเทศไทยเนี่ย ถ้าบ่ได้มาประเทศไทยนี้ บ่มีโอกาสได้ฮู้ว่าเส้นตางนี้มีอยู่ในโลกนี้ นี่เป๋นความกึ๊ดของชาวต่างประเทศคนนึ่ง บ่ใจ้คนเดียวศรัทธา หลายคนเหมือนกั๋น ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ลองกึ๊ดผ่อ ถ้าบ่ได้มาประเทศไทยนี้ จะบ่มีโอกาสเจอเส้นตางนี้ เปิ้นบอก แต่ ณ ต๋อนนี้พระสงฆ์เฮาก็ออกไปเผยแพร่พระพุทธศาสนาต่างประเทศ หลายพื้นตี้ตื่นตั๋วนะ ซาบฮู้ มาเข้าใจ๋ มาฮู้มาหัน ต๋อนนี้พระกาสาวพัสตร์ไปโบกสะบัดอยู่ต่างประเทศหลายพื้นตี้ หลายประเทศ ได้หันผ้ากาสาวพัสตร์ นั่นคือผ้าเหลืองตี้ทรงคุณค่าหื้อแก่คนตี้ฮู้เต้าอั้น แต่อาจจะบ่มีก้าสำหรับคนตี้บ่ฮู้ ว่าผ้าเหลืองนี้มีก้าอย่างใด มีความหมายอย่างใด ในก๋านนับถือพระรัตนตรัยนั้น พระพุทธศาสนามีก้าอย่างใด ยากแก่ก๋านจะเข้าใจ๋ได้ แต่สำหรับคนฮู้ สำหรับคนเข้าใจ๋ สำหรับคนฮู้แล้วซึ่งธรรมะ แต่อาจจะบ่มีธรรมะเตื้อ คนนั้นเริ่มละ เข้าสู่เส้นตางแล้ว ฮู้แล้ว แต่ยังบ่เตียวเตื้อ ฮู้เส้นตางชัดเจนละ แต่บ่เตียวเตื้อ เพราะว่าบุญอาจจะบ่พร้อมนะ บารมีอาจจะบ่เถิงเตื้อ แต่ฮู้ว่ามีแน่นอน อย่างคนฮู้ว่าถ้ากิ๋นยานี้หาย แต่มันขม จะมาเตื้อเอาไว้หั้นก่อน บ่กิ๋นเตื้อ นี่ก็ถือว่าความประมาทเกิดขึ้นเหมือนกั๋นนะ ความประมาทเกิดขึ้นเหมือนกั๋น แต่ว่าถ้ากิ๋นยานี้หายแน่ๆ เนี่ย แต่บางคนก็มีบุญฮู้ แต่ยังบ่กิ๋นเตื้อ แต่คนตี้กิ๋นทันทีเลยอะ อันนี้ยาแน่นอนละ โรคนี้จะต้องหายด้วยยานี้แน่ คนนั้นก็พยายามเซาะหายานี้ปะแล้วก็กิ๋นเลย ในตี้สุดนะ ในตี้สุด โรคตี้เกิดขึ้นก็หาย หายจากในจิตในใจ๋ของเปิ้นน่ะ ธรรมะในพระพุทธศาสนาฮักษาจิต โรคตี้เกิดขึ้นภายในจิตใจ๋ โรคก๋ายนี่สมุนไพรไปละ เทคโนโลยีเกิดขึ้นมาปัจจุบันนี้ สามารถก๋ำจัดโรคภายนอกได้ ถ้าบ่เหลือบ่ากว่าแฮงของแรงกรรมตี้ได้สร้างไว้ ถ้าแรงกรรมรหัสกรรมตี้ได้สร้างไว้ มากำหนดกฎเกณฑ์ต้องเป๋นโรคแบบนี้ ต้องเจ็บแบบนี้ ยังบ่หายบ่ได้เตื้อ แม้ยาดีขนาดไหนฮักษาบ่ได้ อันนี้เปิ้นฮ้องว่ารหัสกรรม แต่ความตุ๊กใจ๋เหมือนกั๋น ศรัทธาสาธุชนท่านผู้ฟัง ความตุ๊กใจ๋ของทุกคนตี้ฟังในคืนนี้ ญาติโยมศรัทธา ทุกคนต้องเกยตุ๊กใจ๋มาแล้ว เกยหนักใจ๋มาแล้ว เกยลำบากใจ๋มาบ่น้อย นี่แหละตี้ลำบากใจ๋ตี้ตุ๊กใจ๋มาเพราะอะหยัง ศรัทธาสาธุชนท่านผู้ฟัง เพราะว่าเฮาต้องเที่ยววัฏฏะสงสาร เพราะเฮาบ่ได้ปะเส้นตางพุทธศาสนา แต่เมื่อปะแล้วเฮาบ่ฮู้ บ่เข้าใจ๋ บ่ศรัทธา บ่เคารพ บ่ได้ศึกษาเรียนรู้หลักธรรมขององค์พระสัมมาสัมพุทธเจ้า ศรัทธาสาธุชนท่านผู้ฟัง ถ้าศรัทธาศึกษาค้นคว้าเรียนรู้แนวตางเส้นตางตี้องค์พระสัมมาสัมพุทธะได้ค้นพบในอริยสัจสี่เนี่ย ถ้าศรัทธาเข้าใจ๋เนี่ย ศรัทธาจะตุ๊กข์มีอุปสรรคปานใดก็ต๋าม ศรัทธาจะอยู่ด้วยอุปสรรค แต่มีความตุ๊กข์แฝงอยู่นะ กำกับอยู่ในหัวใจ๋ของศรัทธาตลอดเวลา บางคนเนี่ย สมัยก่อนมีครั้งนึ่ง บ่บอก ในจังหวัดละปูนนี่ ไปฮู้จักโยมคนนึ่ง ต๋อนนี้บ่อยู่แล้ว เสียชีวิตลงไปแล้ว ต๋อนตี้ไปบิณฑบาตเนี่ย เปิ้นใส่บาตรหื้ออยู่ ไปแอ่วหาเปิ้น เกยอู้ในสถานีสองครั้งสามครั้งนี่แหละ เปิ้นบอกว่า แม่นี่หมอเปิ้นบอกแล้วท่านอาจ๋ารย์ อยู่บ่เถิง 6 เดือนเนี่ย บ่เถิงปี๋แล้ว เนี่ย ลูกเปิ้นปิดบัง ลูกเปิ้นบ่ฮู้ ว่าแม่ฮู้ แม่ได้ยินเข้าใส่นะ แม่ก็ หมอเปิ้นว่าแม่หลับไป แต่แม่บ่ได้หลับ แม่หลับต๋าบ่ได้ หมอแอบอู้หื้อลูกฟัง ว่าแม่นี่ไปทำใจ๋เน่อ เอาปิ๊กบ้านได้ ไปทำใจ๋ว่าบ่เถิงปี๋ละ ประมาณ 3 เดือนเนี่ย ก็จะจากโลกนี้ไปละ เอาปิ๊กไปเต๊อะ นะ หมอจ้วยบ่ได้แล้ว ศรัทธาสาธุชนท่านผู้ฟัง ถ้าคนตี้บ่มีธรรมะ ศรัทธากึ๊ดผ่อ จะผวาผะวง จะมีความตุ๊กข์ใจ๋ปานใด ถ้าฮู้ว่า 3 เดือนเนี่ย ความต๋ายจะมาเยือนแล้ว ลองกึ๊ดผ่อ 3 เดือนนี่ความต๋ายจะมาเยือนแล้ว ได้ยินเข้าใส่ชัดเจนนะ แต่ลูกนี่ปิดบังไว้ นึกว่าแม่บ่ฮู้แหละ ตึงบ่อู้บ่ปาก แต่ตุ๊เจ้าต๋นนึ่งเข้าไป ไปสนทนาโตยนะ หลายสิบปี๋ก่อน ประมาณเกือบ 30 ปี๋ละนะ ประมาณสัก 27 ปี๋นี่ได้นะ ศรัทธา ประมาณเนี้ยนะ ไปอู้จ๋าว่า เออ ต้าน แม่นี่หมอเปิ้นบอกละ แม่นี่อยู่บ่เมินละ หมอเปิ้นว่าอยู่ประมาณเหลือ 3 เดือนนี่ไปเดือนป๋ายละ ลูกเปิ้นบ่กล้าอู้ เปิ้นบอกนะ ลูกบ่กล้าอู้นะ แล้วก็ลูกเปิ้นปิดบัง แต่แม่บ่ได้อู้หื้อเปิ้นฟังนะ ว่าแม่ฮู้นะ แม่นี่อยู่บ่เมินละ นี่ แต่แม่นี่เป๋นห่วงลูกบ่ได้นะ สำหรับแม่นี่พร้อมละ เพราะว่าได้ไหว้พระสวดมนต์ภาวนามาตลอด แต่วันพูกวันฮือก็ตึงได้นะต้าน แต่ลูกนั่นก็จะต้องใจ๊ชีวิตต่อไป ถ้าเปิ้นประมาทในชีวิต น่าเป๋นห่วงนะ ถ้าเปิ้นบ่ปฏิบัติธรรม ถ้าเปิ้นบ่เข้าใจ๋ธรรมะ นี่ คนมีธรรมะ เปิ้นบ่หวั่นไหว หมอเปิ้นแอบบอกลูกเปิ้นนะ 3 เดือนหน้านี่เตรียมตั๋วไว้เต๊อะ เอาไปบ้าน ทำใจ๋ได้ ทำใจ๋ไว้เลย แต่คนตี้มีธรรมะนั้นบ่หวั่นไหว เพราะมีธรรมะ เพราะความเข้าใจ๋ บ่อู้หื้อลูกฟัง โยมจะลุกขึ้นมานั่งสมาธิไหว้พระสวดมนต์คนเดียวของเปิ้น ลูกเปิ้นก็ตึงบ่บอก เอาอาหารมา แต่ในตี้สุดอยู่ได้ 2 ปี๋ก่อน ศรัทธา นี่แหละก๋านมีธรรมะ ก๋านปล่อยวาง ก๋านเข้าใจ๋ อยู่ได้แหม 2 ปี๋ โอ้ บ่น่าเจื้อ หน้าต๋าผ่องใส ศรัทธา ฮู้ว่า 3 เดือนจะต๋าย หมอบอก แต่บ่ต๋ายสักกำนะ อยู่ไปเรื่อยๆ รอวันต๋าย แต่บ่ต๋าย ลูกเปิ้นก็งงนะ เอ๊ะ หมอเปิ้นบอก 3 เดือนแม่จะไป นี่แม่ยังปกติอยู่ดีนะ โรคนี้ฮักษาบ่หาย เปิ้นว่า ในตี้สุดอยู่ได้ 2 ปี๋ก่อน อันนี้ธรรมโอสถ ศรัทธาจะหันได้ชัดเจน มีธรรมะละรักษาใจ๋นะ ญาติโยมศรัทธา อันนี้รักษากายนี่คือปะละ ยาสมุนไพรป้อง ยาเบรเทคโนโลยีเจริญขึ้นมา แต่ความตุ๊กข์ใจ๋นี่เนี่ย ถ้ามีธรรมะแล้ว ก๋านตุ๊กข์ใจ๋จะได้เบาลงไป อาตมาไปหาต๋อนนั้นแหละ ไปฮู้จักป้าคนนี้อะนะ เปิ้นใส่บาตรหื้อหลายครั้ง จ๋ำได้ชัดดีอะ ศรัทธาสาธุชนท่านผู้ฟัง เปิ้นบอกว่า เออ แม่นี่เตรียมตั๋วไว้แล้ว ต้านเอ๋ย พร้อมตี้จะไปละ โอ้ นี่ แล้วมาพิจารณาว่า โอ้ นี่ โยมแม่นี่ โอ้ เปิ้นเข้าใจ๋ได้ เปิ้นฮู้ได้ เปิ้นเตรียมตั๋วแล้ว เปิ้นบ่กั๋วเนาะ บ่กั๋วต๋ายเนาะนี่ บ่กั๋วความต๋ายนี่ เพราะว่าหมอว่า 3 เดือน เอาเข้า 2 ปี๋ นี่ศรัทธาสาธุชนท่านผู้ฟัง ก๋านฮู้แล้วก๋านยอมรับความเป๋นจริงนะ แต่บุญเนี่ย ใผผ่อบ่หัน บุญตี้เกิดขึ้นน่ะ ใผบ่ฮู้ เซาะหาบ่ปะ ผลหมากรากไม้ตี้เกยอู้ฟังว่าปลูกแล้วมันจะมีหน่วยตี้ไหน มันจะเกิดขึ้นตี้ไหน ขุดใต้ดินก็บ่มี แต่เมื่อมันเกิดขึ้นมาแล้วจะได้กิ๋น เนี่ย อย่างโยมเนี่ย เปิ้นว่าหมอเปิ้นว่าเหลือ 3 เดือนจะต๋ายจากโลกนี้ไป แต่เปิ้นบ่ต๋ายสักกำนะ อยู่ได้หื้อเป๋น 2 ปี๋ เนี่ย แต่ถ้าคนมีเงินนี่จะซื้อชีวิตได้ก่อ ศรัทธา ถ้าบ่มีธรรมะ แต่มีเงิน นะ นี่ก๋านหล่อหลอมจิตใจ๋นี่มันสำคัญเนาะ หมอตึงว่าวิทยาศาสตร์พิสูจน์นะ ตึงวันเนี่ย ศรัทธาตี้มีธรรมะกับบ่มีธรรมะ ลองกึ๊ดเอาเต๊อะ ศรัทธา ศรัทธาเหมือนกั๋นนะ ศรัทธาเป๋นฆราวาสวิสัย ศรัทธาใจ๊ชีวิตนะ ฆราวาสต้องมีครอบครัวไง ศรัทธาต้องมีผัวมีเมีย เป๋นแม่เป๋นป้อนี่ ต้องมีลูกมีหลาน สาธุชนท่านผู้ฟัง ก๋านมีครอบครัวนี้บ่ใจ้ธรรมดาสักกำ มีแม่คนนึ่งเล่าหื้อฟัง โอ้ ต้าน ตุ๊กข์ลำบาก ต้านเอ๋ย เนี่ย ต้องอดทนหลายเรื่องหลายราว แต่ปอดีได้ฟังธรรมะมา เข้าใจ๋ธรรมะมาก็ทำใจ๋ ก๋านทำใจ๋ ถ้าเข้าใจ๋นี่ทำใจ๋ อันนั้นละบอกหื้อแม่นะ มีธรรมะนะ ตี้แม่ทำใจ๋นะ เพราะแม่เข้าใจ๋ความเป๋นจริงไง สาธุชนท่านผู้ฟัง ก๋านมีธรรมะมันมีก้าแบบนี้ลอ กึ๊ดในใจ๋ เพราะฉะนั้นศรัทธาทุกคนเหมือนกั๋น ถ้าความตุ๊กข์เกิดขึ้นภายในใจ๋ก็ต๋าม ศรัทธาสาธุชนตังหลาย นะ ศรัทธาจะต้องเข้าใจ๋ความเป๋นจริง ว่าเนี่ย สุขภาพร่างก๋ายของแต่ละคนนั้นมันต่างกั๋นออกไป บ่เหมือนกั๋น ญาติโยมศรัทธา คนจะมีธรรมะ บ่มีธรรมะนี่ ในโลกนี้มันสูนกั๋นอยู่ดีอยู่แล้ว ยิ่งปัจจุบันนี้บ่ดี ต้องระวังระแวดระวังเหมือนกั๋นนะ แต่ละปี๋เนี่ย ในโลกนี้แต่ละปี๋นะ มันไม่เหมือนเก่านะศรัทธา มันจะเปลี่ยนแปลงไปเรื่อยๆ บ่หยุดยั้ง ศรัทธาจะต้องเข้าใจ๋ บ่หยุดยั้ง มันจะเปลี่ยนแปลงไปเรื่อยๆ โรคภัยไข้เจ็บก็เข้ามาเบียดเบียนคนเรื่อยๆ ลองกึ๊ดผ่อเต๊อะนะ ศรัทธาสาธุชนท่านผู้ฟัง โรคภัยไข้เจ็บเข้ามาเบียดเบียนคนเรื่อยๆ เอา ต๋อนนี้ลงข่าวแล้ว แต่เจ๊านี่ อ่านข้อมูลแต่เจ๊าว่า ต๋อนนี้คนเจ็บป่วยเมื่อยไข้นะ นักขึ้นเหลือเก่า โดยเฉพาะเจื้อไวรัสนี่ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เข้ามานี่ เอาแล้ว บางทีจะต้องหาอะหยังต่างๆ มารักษาร่างก๋ายละนี่ แล้วใจ๋มันจะตุ๊กข์ไปแล้ว อย่างเขาตี้ผ่านมา 3 ปี๋ 4 ปี๋ก่อน โอ้ สาธุชนท่านผู้ฟัง ลองกึ๊ดผ่อ เนี่ย เพราะฉะนั้น ขอหื้อมีธรรมะอยู่ในหัวใจ๋ ถ้าเข้าใจ๋แล้ว ศรัทธาจะอยู่ได้ ขอบ่ตุ๊กข์ใจ๋อย่างเดียวนะ ความสุขก็เกิดขึ้นไง แต่ถ้าความตุ๊กข์ใจ๋เกิดขึ้น ความสุขก็บ่มีละ ความสุขก็ออกจากจิตใจ๋ไปแล้ว ร่างก๋ายจะสมบูรณ์เต้าใดก็ต๋าม แต่ตุ๊กข์ใจ๋เนี่ย มันก็เริ่มไปละ ร่างก๋ายมันก็เสื่อมโทรมละ เวลาตุ๊กข์ใจ๋ปุ๊บ กิ๋นข้าวบ่ลำ ลองกึ๊ดผ่อศรัทธา แล้วร่างก๋ายจะอยู่ได้อย่างไร ถ้าศรัทธาบ่กิ๋นข้าวกิ๋นน้ำ นะ เพราะฉะนั้นไปผ่อคนอายุยืนเนี่ย วันนั้นบ้านโฮ่งนี่นะ ตำบลบ้านโฮ่งนะ ตี้ไหนมุนท่า ป่าแพ่งก็ห้วยแพ่งก้า วันนั้นไปงานตี้ป้นตงม่าน ไปงานของหลวงป้อท่านพระครู เจ้าคณะอำเภอบ้านโฮ่ง ครูบาบุญปานวัดตงม่านน่ะ โฆษกประกาศว่า อายุ 117 ปี๋ ธัมโมสังโฆจะขึ้น 120 ปี๋แล้ว ยังหลงเหลืออยู่ได้กั๋นเนี่ย บ่ฮู้ว่าบ่าเดี่ยวยังอยู่ก่อ สักวันจะไปแอ่วหา สักวันจะไปถาม ไปถามหลายคนตี้ 90 ป๋ายเนี่ย แข็งแรงจ๊าดดีเนี่ย แล้วกิ๋นข้าวลำ อู้ม่วนจ๋าบันบัดเท่า กิ๋นข้าวลำประมาณน่ะ เนี่ย สุขภาพร่างก๋าย แสดงว่าระบบในก๋านย่อย ในกระเพาะอาหาร ในก๋านทำงานของร่างก๋ายมันดีอะ น่า อายุยืนน่ะศรัทธา แล้วจิตใจ๋เปิ้นก็ดีตวย เปิ้นก็บ่ตุ๊กข์ บ่เอาหยังมาเก็บไว้ในใจ๋นัก ละปล่อยวาง ปล่อยมัน มันนักนักก็ปล่อย นักก็ปล่อยอะ อย่างศรัทธาลองไปยกของเนาะ บ่เจื้อ เสร็จแล้วไปยกของแหละ ถ้าบ่ฮู้จักวิธีปล่อย จะถ้าจะอุ้มอยู่อั้นน่ะ ก๋ำไว้น่ะ นี่ เกยเล่าในสถานีว่าหลวงพ่อชาไปต่างประเทศ ไปต่างประเทศ ถ้าจ๋ำบ่ผิดน่าจะประเทศอังกฤษน่ะ ลูกศิษย์เปิ้นอยู่ตี้หั้น ถ้าจ๋ำบ่ผิดน่าจะเป๋นหลวงพ่อสุเมโธภิกขุ ลูกศิษย์เปิ้นอยู่ แต่เปิ้นไปต๋อนนั้นอาจจะบ่ใจ้ต๋อนนี้ แต่พอไปแล้ว ฝรั่งเปิ้นมา ไปกุมข้าวกู้เจ๊า กุมข้าว ศรัทธา ไปบิณฑบาตกุมข้าวกู้เจ๊าอะ บ่ได้ข้าวสักก้อนนะ เตียวไปในเมืองอย่างนั้นน่ะ เตียวไปน่ะ หลวงป้อ อาจ๋ารย์ บ่ต้องไปแล้วนะ บ่ได้ข้าวสักก้อน ไปยิ่งหยังวะน่ะ ตี้นี่ก็ต้องมี บ่ใจ้นะ บ่ได้เป๋นหยัง ได้คนก็ยังดี หลวงป้อว่า ได้คนก็ยังดี ได้คนอย่างใดนี่ ไปติ๊กๆ อะ ไปกู้เจ๊า นี่ ได้คนก็ยังดีนี่ บ่ได้ข้าวก็ได้คนก็ยังดีนี่ แต่มีเจ๊านึ่งฝรั่งสนใจ๋แล้ว เอ๊ะ อันนี้เส้นผมบ่มี ใส่ชุดสีเหลือง เกยมาเล่าสถานีนี่แหละ ถ้าคนฟังจ๋ำได้ดีก็จ๋ำได้ขึ้นมาแล้วว่าตี้เมื่อใด แล้วมาหันเข้าใส่ มาถามว่า อันนี้มันคืออะหยัง อยู่ตี้ประเทศอะหยัง เป๋นจะใดเถิงใส่ชุดแบบนี้ อันนี้นักบวช เปิ้นว่าตุ๊เจ้านะ พระสงฆ์ในพระพุทธศาสนาอยู่ประเทศไทยปู๊น อันนี้ศาสนาพุทธกา ศาสนาพุทธ เอาแล้ว ฝรั่งเปิ้นมาถามแล้วนี่ คนมีบุญนะศรัทธา คนมีปัญญามันเป๋นแบบนั้นเนาะ วิทยาศาสตร์ต่างๆ ตี้เกิดขึ้นตึงวันเนี่ย เกิดความสงสัยนะศรัทธา แล้วเคลียร์แก้ไขเรื่องความสงสัย ตี้ตั๋วเก่าสงสัย พยายามศึกษาค้นคว้าหื้อหายสงสัยหื้อได้ นี่ วิทยาศาสตร์ตึงวันนี้นะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ฝรั่งนี่เหมือนกั๋นนะ มาถามหลวงป้อชา หลวงป้อชาเปิ้นหื้อลูกศิษย์เป๋นไกด์เนาะ แล้วหลวงป้อเปิ้นว่าศาสนาพุทธมันสอนอะหยังนี่นะ หลวงป้อชาเหลียวซ้ายเหลียวขวาไปมา ไปหันใส่บ่าหินก้อนนึ่ง เอาปู๊น เอาบ่าหินมากำเนาะ ลูกศิษย์เปียบ่าหินมาหื้อหลวงป้อ มาเอาหื้อเปิ้นกำนะ เอาฝรั่งกำหลวงป้อไว้ เออ หลวงกำบ่าหินไว้ หลวงป้อบอกหื้อลูกศิษย์ถามเปิ้นนะ นักว่า นักว่า ถามเปิ้นเนาะ เออ นี่ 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 ปัญญาศรัทธา ธรรมะสอนง่าย บ่ใจ้ยาก ฝรั่งเปิ้นบอกว่านัก บอกลูกศิษย์ว่า หื้อเปิ้นวางลงเนาะ ปล่อยไป หื้อเปิ้นวางลงบนดินเนาะ วางลงไป บอกถามเปิ้น มือเปล่า ถามเปิ้นว่ามือเปล่านะ มือบ่ได้นะ มันเบาอะ มันเบาอะ ถามเปิ้นเนาะ เปิ้นว่าเบา เบา เบา หลวงป้อเปิ้นว่าเบา มือเปล่านะ อันนี้ศาสนาพุทธสอนอันนี้ ธัมโม สังโฆ ศรัทธาลองกึ๊ดผ่อเนาะ กำสอนของหลวงป้อชานะ เปิ้นบอกวิธีก๋านเนี่ย เปรียบเทียบง่ายแต๊ๆ นะ เมื่อใดเฮายกของขึ้นมาก็ตึงหนัก ถ้าบ่ปล่อย เนี่ย ศาสนาพุทธบอกว่า เออ ถ้ายึดมั่นถือมั่น ว่าเป๋นของเฮา ว่าเป๋นตั๋วเฮา มันก็อิดนะ ก็ต้องยึด ก็ต้องผ่อหื้อเป๋น ก็ต้องฮักษาหื้อได้ ถ้าเมื่อใดมันเมื่อยมือขึ้นมาก็จะไปลืมปล่อยลงไป มันตึงหนักเนาะ ของหนัก ยกเมื่อใดก็ตึงปวดมือเมื่ออั้นนะ มันก็เมื่อยมือเมื่ออั้นนะ วิธีก๋านปล่อยนี่จะเยียะอย่างใดดี มีศาสนาพุทธมีสอน ศาสนาพุทธมีบอกวิธีก๋านเหล่านี้ สาธุชนท่านผู้ฟังอยู่ตี้ไหนก็ต๋าม ค่ำคืนวันนี้ อู้ศรัทธาฟัง ว่าวิธีก๋านปล่อยเนี่ย ตางพุทธศาสนามีหื้อศึกษาเฮียนฮู้ แต่จะปล่อยบ่ปล่อย อยู่ตี้บุญและปัญญา ว่าจะเข้าใจ๋เปียงใด ฮู้เต้าใด ญาติโยมศรัทธา แม้เฮาเป๋นผัวเป๋นเมียกั๋นเนี่ย สามีภรรยาฮักกั๋นปานใดก็ต๋าม ถ้าเถิงกาลเวลาแล้ว จะต้องจากกั๋นไปเป๋นแน่แท้ บ่มีอะหยังมาหยุดยั้งได้ ชีวิตของแต่ละคนนะ ชีวิตของสามีภรรยานี่ ยากแก่ก๋านจะหักห้ามได้ ใผจะห้ามได้ สาธุชนท่านผู้ฟัง ตึงวันนี้เอาละนะ งานขาวดำสะปะมีเกิดขึ้นบ่อยครั้งบ่อยขึ้นตึงวัน แต่เจ้าก็อู้กำนึ่งแล้ว ว่ามนุษย์ในแผ่นดินไทยนี้ บ่ได้ประชากรลดลงไป ลดลงไป นี่ ผู้สูงอายุเพิ่มขึ้นหลายเต้า อย่างประเทศญี่ปุ่นนี่เปิ้นประกาศเป๋นประเทศยุคตี้ว่า ยุคผู้สูงอายุ ผู้สูงวัย ประเทศไทยนี่บ่ฮู้นะ บ่ได้ติดต๋ามว่าประกาศหรือยัง โรงเรียนต่างๆ นี่ พะวะพะวงครูเนี่ย ข้าราชการครูเนี่ย พะวะพะวัง พะวะพะวงเรื่องนักเรียนมันลดลงไปตึงวัน มันมาจากสาเหตุอะหยังนะ ศรัทธา บางคนว่า เอ๊ะ มันไปเฮียนในเมือง เปิ้นไปเฮียนในเมือง บ่ บ่ใจ้สำรวจแล้วบ่มีคนเกิด คนเกิดน้อยลงจริงๆ แต่คนตี้เสียลงไป ทำกาละหมดอายุลงไป เพิ่มขึ้นหลายเต้าตั๋วต๋อนนี้ ญาติโยมศรัทธาสาธุชนท่านผู้ฟังเอ๋ย อย่างฟังค่ำคืนนี้เหมือนกั๋นนะ ละอ่อนอาจจะฟังพ่อง แต่อาจจะมีน้อย ส่วนมากคนเฒ่าคนแก่ก็ดี คนเฒ่าคนแก่ถ้าฟังธรรมะ ฟังธัมโม ฟังศีลฟังธรรม เปื้อจะนำสิ่งเหล่านี้มาขัดเกลา มาหื้อเป๋นแสงสว่างส่องนำทางชีวิตตี้หลงเหลืออยู่นี้ ในก๋านได้เจอพระพุทธศาสนาพระรัตนตรัย ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เนี่ยเป๋นบุญอย่างยิ่งนะศรัทธา ตี้ได้เจอเนี่ย ได้ศึกษาเนี่ย แต่ละตี้เปิ้นเตสน์ในงานต่างๆ เอาละศรัทธาไปงานขาวดำก็ดี ไปตี้วัด มีธรรมะสัญจรก็ดี ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เนี่ย ธรรมะสัญจรก็ดี ไปฟังเอา ครูบาอาจ๋ารย์ต๋นใดมาเตสน์ ฟังหมด เคารพศรัทธา พนมมือไหว้ ก้อนไก๊เอา คัดเลือกกรองเอา ถ้าเป๋นตะแกรงร่อนเอา ร่อนเอาตี้เป๋นแก่นเป๋นสารนะ อันตี้บางทีอาจจะประสบสูญก๋าน แต่ศรัทธากลั่นกรองเอาคนเดียวเต๊อะนะ ในเม็ดหินเม็ดทรายนะ บางคนไปร่อนทองเนี่ย บ่ใจ้ว่าเป๋นทองหมดนะ แต่ก่อนนั่งเรือไปจากเจียงของนี่ นั่งเรือไปลงไปบุหลวงพระบางนี่ ตางซ้ายมือ ถ้าจ๋ำบ่ผิดจะเป๋นเมืองอุดมชัย ไชยบุรีน่ะ แต่ฝั่งแม่น้ำโขงนะ จาวบ้านจาวจองมาร่อนทองกั๋นเนาะ ถาม ร่อนทองกั๋นเนี่ย ร่อนนี่ ใจ๊ตะแกรงร่อนเอานี่ มันมีเศษหินเศษทรายอยู่เนาะศรัทธา ต้องก้อยผ่อเอาอันไหนตี้เป๋นคำแต๊ๆ ก็เก็บเอามาเต๊อะน้อยเต๊อะน้อย ยิ่งบ่าเดี่ยวนี้คำราคาแปง บาทละ 40,000 ป๋ายก็ศรัทธาเอ๋ย แต่ก่อนสมัยเป๋นเณรเป๋นตุ๊เจ้าใหม่ แต่ก่อนนี้บาทละ 4,000 ป๋าย ศรัทธาสาธุชนท่านผู้ฟัง สตางค์นึ่งนี่ 25 สตางค์นี่ก็ปันป๋ายนี่แน่ แต่บ่าเดี่ยวนี้มันแปงขึ้นเนี่ย ร่อนเอาทองคำ แต่เฮาร่อนเอาธรรมะ ศรัทธาฟังธรรมะนี่ บางเตื้ออาจจะผสมปนเปอย่างอาตมามาอู้ค่ำคืนวันนี้เหมือนกั๋น บ่ใจ้จะเป๋นธรรมะธัมโมไปหมด อาจจะบ่มีเถิงขนาดนั้น ต้องเอาอันนั้นมาอู้ เอาอันนี้มาอู้ แต่ศรัทธาร่อนเอาธรรมะต่างๆ นะ มาใจ๊กับชีวิตประจำวัน ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ร่อนเอานะ อานิสงส์มันนัก ก๋านฟังธรรมะ ก็เลยบอก ค้างคาวฟังธรรม งูเหลือมฟังธรรมนะ เกยมาเล่านี่เป๋นประจ๋ำนะ ใผจ๋ำได้ก็น่าจะจ๋ำได้อยู่ เนี่ย อานิสงส์มันนักแบบนั้น บางคนว่า เอ๊ะ ไปฟังมีประโยชน์หยังท่านอาจ๋ารย์เนี่ย มีประโยชน์นะ ไฟทุกดวงมีประโยชน์ ต่อคนตี้ดวงต๋าสายต๋าดีของสรรพสัตว์ตังหลาย ดวงอาทิตย์มีประโยชน์ต่อจาวโลกจาใด ดวงจันทร์มีประโยชน์ต่อกลางคืน ดวงอาทิตย์มีประโยชน์เมื่อวาน ญาติโยมศรัทธา ดวงอาทิตย์มีประโยชน์เมื่อวาน ดวงจันทร์มีประโยชน์เมื่อคืน ญาติโยมศรัทธา ยิ่งพระจันทร์เต็มดวงแล้ว ในเวลาค่ำคืนนั้น ดวงอาทิตย์บ่มีโอกาสตี้จะสง่าผ่าเผยขึ้นมาได้ แม้จะดวงใหญ่ปานใดก็ต๋าม แม้อิทธิพลจะใหญ่กล้าขนาดไหนก็ต๋าม แต่บ่มีอำนาจในเวลากลางคืน มีอำนาจในเวลาเมื่อวานตะวันนะ ดวงจันทร์เหมือนกั๋น มีอำนาจเวลาค่ำคืน แล้วค่ำแรมเป๋นบางเวลา แรม 1 ค่ำ 2 ค่ำยังแจ้งอยู่ ถ้าเดิ็กมา เดิ็กมา นี่มีอำนาจส่องแสงลงมา แต่ก๋านส่องแสงเมื่อคืนและเมื่อวานนะ ดวงจันทร์ส่องได้บ่ตลอดเหมือนกั๋น แล้วในจิตใจ๋เราถ้ามันมืดจะเอาหยังส่อง ก็เอาดวงธรรมะนี่แหละ ขององค์พระสัมมาสัมพุทธเจ้า ส่องลงไปในจิตในใจ๋ ว่าใจ๋เฮากึ๊ดอะหยังอยู่ กึ๊ดถูกกากึ๊ดผิด นี่ กึ๊ดถูกกึ๊ดผิดจะวัดตี้ไหนท่านอาจ๋ารย์ วันนั้นมีโยมมาถามอู้กั๋น จะเอาแสงธรรมะมาส่องตี้ไหน ส่องในหัวใจ๋ ส่องอย่างใดท่านอาจ๋ารย์ ก็บอกว่าส่องพิจารณาผ่อ ว่าความกึ๊ดของเฮานั้นมันถูกมันผิด แล้วจะเอาหยังมาวัด ก็เอาความถูกต้อง วัดตี้ไหนท่านอาจ๋ารย์ กำถามมันตวยมา มันเข้าใจ๋ถามเหมือนกั๋นนะ ก็บอกว่า วัดเอาตี้ว่าบ่เดือดร้อนตั๋วเก่าและผู้อื่น ความกึ๊ดใดก็ต๋ามตี้เกิดขึ้นขณะใดเมื่อใดก็ต๋าม ความกึ๊ดนั้นบ่เป๋นโต้ษกับตั๋วเก่าและผู้อื่น ความกึ๊ดนั้นเป๋นความกึ๊ดบริสุทธิ์แต๊ๆ ความกึ๊ดนั้นเปิ้นฮ้องว่าสัมมาทิฏฐิ ในมรรคมีองค์แปดนะ สัมมาทิฏฐิ สัมมาทิฏฐิ ทำความกึ๊ดหันหื้อถูกต้อง เอาละ ถ้าความกึ๊ดถูกต้องนี้ ข้ออื่น สัมมากัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม ได้หมด ศรัทธา จะถูกหมดละ ทำความกึ๊ดแรก สัมมาทิฏฐิ ทำความกึ๊ดหื้อถูกต้องเนี่ย ตึงวันนี้บางคนเนี่ยเป๋นมิจฉาทิฏฐิเนี่ย น่ากลัวเหมือนกั๋นนะ ศรัทธา มิจฉาทิฏฐิเนี่ย เข้าใก้ก็บ่ได้ เป๋นจะใดเข้าใก้บ่ได้ วันนั้นอู้กั๋น จะไปเข้าใก้ได้ เปิ้นความกึ๊ดเปิ้นบ่ดีนี่ ความกึ๊ดเปิ้นบ่ถูกนี่ จะไปอยู่ใก้ได้วะ เกิดเปิ้นฆ่าเฮาวันไหนแล้ว ว่าเปิ้นบ่เป๋นบาปเนี่ย ฆ่าคนบ่เป๋นบาป แล้วจะอยู่ใก้เปิ้นได้ก่อ โห บ่ได้เลยท่านอาจ๋ารย์ บ่กล้าอยู่หรอก อันลำเหลือ ก็นั่นแหละ อันนี้มิจฉาทิฏฐิไง อ๋อ นี่ก็เปิ้นว่ามิจฉาทิฏฐิ เออ อันนี้แหละ บอกเปิ้นวันนั้น อันนี้แหละมิจฉาทิฏฐิ ว่าฆ่าคนบ่บาป ฆ่าคนนี่บ่เป๋นหยัง บาปนี่อยู่ตี้ไหนบ่ฮู้ จะไปเจื้อตุ๊เจ้าเขาเหล่านั้น นี่ อันนี้มิจฉาทิฏฐิไง มิจฉาทิฏฐิเป๋นแบบนี้ โอ้ ครับ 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 ท่านอาจ๋ารย์ นี่แหละมิจฉาทิฏฐิมันเป๋นแบบนี้ ความกึ๊ดมันอันตราย เพราะความกึ๊ดเบียดเบียนตั๋วเก่าและผู้อื่นได้ บุคคลคนนี้จะไปอยู่ใก้ได้อย่างใด ญาติโยมศรัทธา เพราะคนนั้นถ้ามิจฉาทิฏฐิแล้ว ศีลธรรมบ่ต้องไปถาม ศีลห้าบ่ต้องไปถามแล้ว เปิ้นบ่เจื้อเรื่องศีลเรื่องธรรมแหละ ศีลห้าข้อเนี่ย เป๋นมาตรฐานของมนุษย์ตี้จะอยู่ตวยกั๋นได้ สัตว์เดรัจฉานเนี่ย ต่างจากมนุษย์ไปก็เพราะเปิ้นบ่มีคุณธรรม ศีลธรรมบางอย่าง เปิ้นบ่มีวัฒนธรรมตี้ดีงามบางเตื้อ แต่ประมาทบ่ได้นะ บางอย่าง มีวัฒนธรรมตี้ดีเนี่ย สัตว์บางอย่าง อย่างผึ้งเป๋นต้นน่ะ มีความเคารพ มีความนี่มีอยู่ แต่เปิ้นบ่เข้าใจ๋ธรรมะ เปิ้นบ่เข้าใจ๋ว่าก๋านเวียนว่ายต๋ายเกิดมันตุ๊กข์บ่ฮู้ ก๋านเกิดมาเพราะหยังจะข้ามวัฏสงสารจะใด บ่มี มีในมนุษย์นี่แหละ มีในพระรัตนตรัยนี่แหละ มีในพระพุทธศาสนานี่แหละ ถ้าศรัทธาใค่ฮู้เนี่ย วันนั้นจะเข้านิพพานได้จะใด ท่านอาจ๋ารย์ โอ้ย จะไปใจ๋เย็นๆ เต๊อะ ดีละ ใค่เข้านิพพานน่ะก็ดีละ ถูกละ ถูกแล้ว ดีละ เข้าเนี่ย แต่ศรัทธาจะต้องศึกษา เฮียนฮู้ก่อนนะ ทำความกึ๊ดหื้อถูกต้องก่อน บ่หื้อเบียดเบียนตั๋วเก่าและผู้อื่น ศรัทธาจะต้องฮักษาศีลก่อน ถ้าศรัทธาเนี่ยใค่เข้านิพพาน บ่ว่าอินดูสัตว์น้อยสัตว์ใหญ่ก็อินดู คนก็เกิดมานี่ถามว่า บางเตื้อก็อินดู บางเตื้อก็บ่อินดู ท่านอาจ๋ารย์ เป๋นใดบ่อินดูเปิ้น โอ้ มันบ่ดีแล้วท่านอาจ๋ารย์ นะ และตี้ดีเนาะ เออ ตี้ดีอินดูอยู่วะนะ เออ นั่นน่ะ ถ้าจะเข้าวัฏสงสาร ดีก็บ่ดีก็นี่ จิตต้องเป๋นก๋างๆ หื้อได้ จิตต้องวางก๋างหื้อได้นะ บอก เออ วางก๋างหื้อได้ ดีก็บ่เอา ชั่วก็บ่เอา มันจะดีก็มันบ่ชั่ว บ่ต้องไปสนใจ๋ สนใจ๋ตั๋วเก่านี่เป๋นเก๋ณฑ์ละ คนเปิ้นจะชั่วก็เรื่องของเปิ้น เปิ้นจะดีก็เรื่องของเปิ้น แต่ต้องเอาตั๋วเก่าหื้อดีหื้อได้ นี่ บอกหื้อเปิ้นวันนั้นน่ะ ถ้าโยมใค่เข้านิพพานนะ โยมจะไปกึ๊ดบ่ดีบ่ได้ โยมต้องกึ๊ดดีฝ่ายเดียว เนี่ย ทำความหันหื้อถูกต้องอย่างเดียว กระดุมเม็ดแรกมันถูก กระดุมเม็ดต่อไป มาต่อเม็ดต่อไปนี่มันตึงถูก อู้หื้อเปิ้นฟังวันนั้นนะ ศรัทธาสาธุชนท่านผู้ฟัง ลองกึ๊ดนะ เนี่ย ความกึ๊ดความอ่านของมนุษย์เนี่ย ญาติโยมศรัทธาเอ้ย ทำความหันหื้อถูกต้อง แล้วศาสนาไหนบอกอ่ะ ศาสนาไหนจะบอกแบบเนี้ย บอกว่า เออ ได้ขึ้นสวรรค์นั่นน่ะ นะ ทำความดีทุกคน แน่นอนว่าศาสนาอื่นก็ขึ้นสวรรค์จั๊นฟ้าได้หมดน่ะ ถ้าทำความดีนะ แต่เมื่อบุญหมดบุญจากขึ้นสวรรค์เป๋นเตวดาก็ต้องลงมาอยู่ดี เนี่ยวัฏสงสารศรัทธา เสี้ยงบุญจากก๋านเป๋นเตวดาหกจั๊น เสี้ยงบุญจากก๋านเป๋นพรหม 20 จั๊น ถ้าเสี้ยงบุญแล้วบ่ตันต่อจะใดแล้วก็ต้องลงมาอยู่ดี ศรัทธาเอ้ย เนี่ย เวียนว่ายต๋ายเกิด ต๋ายต๋ายเกิดเกิดแบบนี้ ศรัทธาไหวอยู่กา ถ้าศรัทธาบ่ไหว เนี่ย อย่างดายอาจ๋ารย์ต๋อนนี้ 72 แล้วนะ วันนั้น 72 แล้วนะ บ่ไหวนะกา ว่าน่ะ เออ นั่นแหละ บ่เป๋นหยัง บอกว่าผ่อลมหายใจ๋เข้าออกแล้วมาพิจารณา ว่าร่างก๋ายนี่ มันเพียงแต่ธาตุตังสี่ บ่ใจ้ของเฮานะ แต่เฮาว่ายังเป๋นของเฮาอยู่นี่กา บอก ถ้าบ่ใจ้ของเฮานี่ เออ เฮาสามารถปล่อยวางได้ ต๋ายเมื่อใดก็ได้ อย่างอู้ตะเกียะ บ่บอกจื้อละ ไอ้ป้าตะกี้เปิ้น ลูกเปิ้นบอกว่าหมอเปิ้นแอบบอกว่าจะต๋ายเหลือ 3 เดือน เอาไปเต๊อะ ทำใจ๋เต๊อะเนี่ย ในตี้สุดเปิ้นอยู่ 2 ปี๋ก่อน นี่แบบนั้นเนี่ย เปิ้นปฏิบัติธรรมตลอดนะ อาตมาหันอยู่ มานั่งสมาธิ นะ ทำบุญใส่บาตรกู้เจ๊า นี่ ญาติโยมศรัทธา เนี่ย ก๋านเข้าใจ๋ธรรมะ ก๋านมีธรรมะ อันนี้เหมือนก๋านบอกเปิ้นน่ะ โยมจะต้องทำความกึ๊ดหื้อถูกต้องในชีวิตประจ๋ำวันนี่น่ะ เออ ความตุ๊กข์มีตลอดนั่นแหละ แต่เฮาต้องศึกษาความตุ๊กข์หื้อได้ พุทธเจ้าตรัสรู้เรื่องความตุ๊กข์นี่แหละ ว่าความตุ๊กข์ลุกตี้ไหนมา มันลุกตี้ไหนท่านอาจ๋ารย์ ก็ลุกจากความอยาก ความมี ความเป๋น ความโกรธ โมหะ โลภะ ความอยากได้ โมหะ ความหลงนี่เนี่ย โทสะคือความโกรธ นะ โทสะนี่เป๋นไฟเนี่ย นะ ไฟในจิตในใจ๋นี่แหละ บอกเนี่ย อันเนี้ยมันทำหื้อเวียนว่ายต๋ายเกิด บอก แล้วแต่ละดวง โลภะ โมหะ โทสะ แบ่งกระจายออกไปนัก เออ ลูกหลานบ่ใจ้น้อยๆ เหมือนกั๋นนะ แต่พระพุทธศาสนามีวิธีก๋านขั้นตอนละเอียดเหมือนกั๋น บอกเปิ้น ในศาสนาพุทธเฮานี่แหละ มีวิธีก๋านขั้นตอนละเอียดขนาดนักเหมือนกั๋นนะ เออ ไอ้ตั๋วร้ายตั๋วนี้จะเอาหยังมาปราบ นี่ อย่างโลภะนี่จะเอาหยังมาปราบ นะ โทสะจะเอาหยังมาปราบ นะ โมหะจะเอาหยังมาปราบ นี่ หัวหน้ากิเลส หัวหน้ามารใหญ่สามต๋นนี่ นะ พญามารสามต๋นนี่นะ จะเอาหยังมาปราบ นี่ สามตั๋วนี่ นี่ แบบนี้ศรัทธา เนี่ย เพราะฉะนั้นพุทธเจ้าค้นพบอริยสัจสี่ นะ อย่างตี้อู้ประจ๋ำนะ อริยสัจสี่เนี่ย ตุ๊กข์ อู้ฮู้จักเรื่องตุ๊กข์อะ แล้วสมุทัย ตุ๊กข์มันลุกตี้ไหนมา ฮู้เหตุของตุ๊กข์ นิโรธกับมรรคนี่ นิโรธนี่คือความดับไปแล้ว แต่มรรคนี่มีองค์แปด ทำความกึ๊ดหื้อถูกต้อง นั่น ถ้าทำความกึ๊ดถูกต้องแล้วศรัทธาเอ๋ย จะมาฮู้จักเรื่องตุ๊กข์ละ จะฮู้แล้วว่าตุ๊กข์นี่มันลุกตี้ไหนมา มันเกิดขึ้นจากอันเนี้ย นะ ถ้าบอกต๋อนนี้มันเกิดขึ้นจากตี้ไหน ก็เกิดขึ้นจากขันธ์ห้า ขันธ์ห้ามันคืออะหยัง รูป เวทนา สัญญา สังขาร วิญญาณ มาอู้แบบนี้ คนเฒ่าคนแก่ตี้ฟังงงแหมแล้ว มันอะหยังขันธ์ห้าท่านอาจ๋ารย์ ขันธ์ห้าเป๋นของหนักเน่อ นี่ รูป เวทนา สัญญา สังขาร วิญญาณน่ะ ตุ๊กข์แหมแล้วนี่ เนี่ย ถ้าต้องฮู้จักตวยน่ะ แล้วมันลุกตี้ไหนมาท่านอาจ๋ารย์ ขันธ์ห้ามันเป๋นจาใด มันลุกตี้ไหนมา มันเกิดขึ้นจาใด ถ้าคำถามตวยมา ก็บอกเกิดขึ้นจากตี้ประตู๋น่ะ นั่น ตี้ประตู๋แต่เจ๊าก็อู้กำละ อายตนะนะ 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 ตี้ประตู๋ ญาติโยมศรัทธา อายตนะคือประตู๋ มีหกประตู๋ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ประตู๋ไหน ประตู๋ใดเกิด ขันธ์ห้า ขันธ์ห้าขันธ์นี้เกิดทันทีเลยละ เกิดทีละประตู๋น่ะ ศรัทธาเอ้ย ละเอียดลงไปต๋ามลำดับ ถ้าอู้ไปศรัทธาจะงงแถมแล้ว ญาติโยมศรัทธา เนี่ย ตั๋วนี้แหละมันปาหื้อ ตั๋วนี้แหละมันปาหื้อท่องเที่ยววัฏฏะสงสาร เนี่ย ขันธ์ห้ามันเกิด เมื่อมันเกิดแล้วไปอุ้มยกเอามาไว้เหียนี่ ก๋ำมาไว้ ฮู้แล้วมันหนักไปก๋ำไว้ ฮู้บ่ได้เนี่ย แต่ปัญญาบ่ปอว่าวิธีป่อยมันป่อยจาใด ไปก๋ำเอามา ยึดเอามาไว้ ก๋ำมาไว้ว่าเป๋นของตั๋วเก่า น่ะ เป๋นตั๋วเป๋นต๋นนะ ศรัทธาเอ้ย ละเอียดลึกซึ้งพุทธศาสนานะ ถ้าศรัทธาเข้าใจ๋นี่ แม้ศรัทธาจะบ่ฮู้ ศรัทธาจะเข้านิพพานบ่ได้บ่เป๋นหยังแหละ แต่ศรัทธาฮู้เส้นตางแล้วก็ก้อยเตียวไป ใจ๊สติและปัญญาประคับประคองไป เตื้อน้อยเตื้อน้อยศรัทธา ก็ก้อยข้ามไป อย่างบางคน เออ เกลียดหื้อผัววันนั้นมาอู้ฟัง ใจ๋เย็นๆ มันเป๋นก๋รรมเก่า ต้องอยู่ตวยกั๋น บอก ใจ๋เย็นๆ จะไปเดือดร้อนเตื้อ บ่เดือดร้อนจาใดท่านอาจ๋ารย์ มันบ่ได้เรื่องบ่ได้ราวนะ เออ มันบ่ผ่อลูกผ่อหลาน เออ ใจ๋เย็นๆ ใจ๋เย็น คนเฮามีตึงดีตึงบ่ดีแล้ว แล้วตั๋วเก่าไปฮักกั๋นยิ่งหยัง ไม่บอก เนี่ย ปัญหาสปะตี้เข้ามา ใจ๋เย็นๆ ก่อน บอกว่ามันฮักกั๋นยิ่งหยัง เนี่ย ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เนี่ย ใจ๋เย็นๆ มันจะได้ดีหมด บ่ได้จะได้คนเฮานะ มีลูกสามคนแล้วก็ปอแล้วกะ บ่ได้เดือดร้อน เฮาเอาตั๋วเก่านี่แหละ เปิ้นจะไปตุ๊กใจ๋ เอามาแบกมายิ่งหยัง ของเฮานี่แหละ ยังหนักเต้าใด อู้หื้อเปิ้นฟังนะ ฮักษาตั๋วเก่านี่ เฮาจะเอาผัวไปได้แล้วเวลาต๋ายนะ เวลาผัวต๋ายมาเอาเฮาไปได้ตี้ไหน เพราะน่ะโลกตึงวันนี้ต๋ายลากกั๋น ตึงวัน นี่ ถ้าบ่ปอใจ๋ก็แม่ญิง ถ้าบ่แม่ญิงก็ปอใจ๋ ในโลกนี้มีสองอย่างเต้านี้ มีแม่ญิงกับปอใจ๋ บางคนว่ามีกะเทยตวยต้าอาจ๋ารย์ ก็นั่นนะ กะเทยคือปอใจ๋นั่นแหละ แต่จิตวิปริตด้วยรหัสกรรม นี่ จิตวิปริตด้วยรหัสกรรม นะ เมื่อจิตวิปริตด้วยรหัสกรรม จะทำจะใดได้ ศรัทธาสาธุชนท่านผู้ฟัง นะ ศรัทธาต้องเข้าใจ๋ นะ ญาติโยมศรัทธา ต้องเข้าใจ๋ นะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ถ้าบ่เข้าใจ๋นี่ก็อิดอะ มันจะตุ๊กข์ ตุ๊กข์ใจ๋ตลอดเวลา สาธุชนท่านผู้ฟังตังหลาย ตี้บอกว่าชีวิตเป๋นของน้อย วันนั้นมาถาม นะ ชีวิตเป๋นของน้อย ทุกข์ชราและความต๋ายรุกรานอยู่เงียบๆ เป๋นของน้อยเดียวศรัทธา 100 ปี๋นี่กำเดียวก็เสี้ยงละ แต่เดี๋ยวนี้ศรัทธาอายุเต้าใดแล้ว ศรัทธาอายุเต้าใด นะ ญาติโยมศรัทธา นะ ศรัทธาอายุเต้าใด ลองกึ๊ดผ่อ เนี่ย อายุของศรัทธาเนี่ย เป๋นเครื่องหมายตี้หลงเหลืออยู่นี่ ศรัทธามีโอกาสทำความดีได้นักอยู่ไง มีโอกาสปะเลอะเนี่ย บางคนเอาว่า เจ้ากูกรรมแล้วเป๋นผู้ป่วยติดเตียงก็ได้ เป๋นคนเฒ่าตี้ไปบ่ไหวแล้ว แม้ไม้เต๊าก็ซอกบ่ได้แล้ว ยังมีโอกาสอยู่ดี ยังมีโอกาสอยู่ดี ยังมีโอกาสผ่อลมหายใจ๋ได้ เอาร่างก๋ายเป๋นเครื่องทำงาน มันก็เตียวบ่ได้ จะไปทำงานจะใดต้านอาจ๋ารย์ วันนั้น อันนั้นแหละ ทำงานในร่างก๋ายไง ผ่อร่างก๋ายมีอะหยังพ่อง ดู นอนไปก็ผ่อไป ผ่อร่างก๋ายไปว่า เวลานอน เฝ้านอนผ่อร่างก๋ายมีกี่อย่างเนี่ย และเป๋นของเฮาก่อเอี้ย แต่ก่อนเมื่อละอ่อน เป๋นจะใดมันแข็งแรงขนาดนัก แม่อุ๊ยเหย บอกว่านั้น แต่ต๋อนนี้มันบ่ไหวแล้วไง แม่อุ๊ยเหย มันเฒ่าแก่ชราแล้ว แต่ถ้าแม่อุ๊ยยอมรับว่า เออ มันเป๋นแบบนี้แหละ มนุษย์เนี่ย หนีบ่ป๊นแหละ อันเนี้ยมันตุ๊กข์ เกิดกี่เตื้อก็ตุ๊กข์ กี่เตื้อเต้าอั้นนะ ในโลกนี้คนเกิดมานักเต้าใดก็ต๋ายเต้าอั้นนะ ในโลกนี้เกิดมาเต้าใดก็มีตุ๊กข์เต้าอั้นนะ ตุ๊กข์ต่างกั๋นออกไปต่างๆ นานา บางคนว่าตุ๊กข์ร้อยแปดปันแปด ก็สุดแท้แต่ มีตุ๊กข์ทั้งนั้นน่ะ มีตุ๊กข์เป๋นเครื่องหมาย มีตุ๊กข์เป๋นเครื่องฮู้ มีตุ๊กข์เป๋นเครื่องฮู้ มีตุ๊กข์เป๋นเครื่องหมาย สาธุชนท่านผู้ฟัง เรื่องความตุ๊กข์นี่แหละ ตี้เฮาจะต้องปึ้งอิงอาศัย ถ้าคนมีความสุขเนี่ย ยากแก่ก๋านจะเข้าใจ๋เรื่องความตุ๊กข์ ถ้าบ่ฮู้จักความตุ๊กข์ คนนั้นยังเข้านิพพานบ่ได้เตื้อ ต้องมีความตุ๊กข์ก่อนเถิงจะฮู้ว่า ต้องฮู้เถิงสุขเถิงตุ๊กข์ แล้วสุขตุ๊กข์สองอย่างนี้บ่เอาเถิงสองอย่าง เถิงเวลานั้นนะ บ่มีนะ บ่มีสุขบ่มีตุ๊กข์ละ อันนี้อู้แล้วขอนงงไปละ บ่เข้าใจ๋นะ มันลึก มันละเอียดลงไป คนเฒ่าคนแก่ คนเฮาก็ต้องก๋านความสุขนึ่งกะ ต้านอาจ๋ารย์ ความตุ๊กข์บ่ต้องก๋านแล้ว มีความสุขก็ปอละกะ นี่แหละ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เวลาศรัทธาขี่เฮือเนี่ยไป นั่งเฮือไปอะ เออ แม่น้ำเจ้าพระยาก็ดี แม่น้ำปิงก็ดีเนาะ ถ้าข้ามไปเนี่ย ศรัทธาพายเฮือไป ขี่เฮือพายไป เถิงฝั่งแล้วเนี่ย เถิงไหล่ปู๊นจะต้องธุระ หรือว่ามีความต้องก๋านไปฟากปู๊นไหล่ปู๊น ศรัทธาเวลาเถิงฝั่งแล้ว ศรัทธาแบกเฮือไปตวยกา บ่ได้แบกเฮือไปตวยหรอก ศรัทธาเตียวตี๋นเปล่าขึ้นไป แต๊กๆๆ ขึ้นไป ไปปู๊นเถิงแล้ว เถิงแล้ว เถิงฝั่งไหล่ปู๊นแล้ว อย่า เฮือศรัทธาก็ต้องละไว้นะ แล้วเฮือมีก้า มีก้ากะ บ่มีก้าจะใด เพราะเฮือเฮาต้องอาศัยเปิ้นน่ะ มีก้า แต่มีก้าปานใดก็ต๋าม เมื่อเถิงเวลาแล้ว ศรัทธาเอาของมีก้าเหล่านั้นไปบ่ใจ้ได้ ศรัทธาจะต้องละลงไปจ๋นได้ฮะ จะต้องปล่อยลงไป เนี่ย ศรัทธาจะข้ามวัฏสงสาร จะออกจากวัฏสงสาร แต่ศรัทธาจะต้องอาศัยร่างก๋ายนี่ อาศัยข้าวน้ำโภชนาอาหาร แม่นตื่นขึ้นมาก็ต้องหิวข้าวแล้วไง ต้องเสาะหาอาหารนะ เป๋นตั๋วยากบ่ใจ้กา ต้านอาจ๋ารย์ หิวข้าวใค่กิ๋นข้าวน่ะ ใค่อยากนี่บ่เป๋นกิเลสบ่ใจ้กา แม่นละกิเลสนั่นแหละ แต่เฮาก็ต้องอาศัยกิเลสไง บอกอู้วันนั้นน่ะ มีตุ๊เจ้าต๋นมาอู้สนทนาธรรมกั๋นหลายปี๋ก่อนน่ะ คืนนี้ถ้าเปิ้นฟังอยู่นะ อยู่ เปิ้นเปิดวิทยุฟังน่าจะจ๋ำได้ เนี่ย ก็ต้องอาศัยไง บอกว่าอาศัยนี่แหละ อาศัยกิเลสนี่แหละ เออ กิเลสเฮาก็ต้องอาศัยมันน่ะ อาศัยกิเลสแล้วเถิงเวลาก็ต้องละมันน่ะ ต้องอาศัยอะ อย่างเฮือน่ะ บ่มีเฮือจะไปข้ามฟากได้จะใด ก็ต้องขี่เฮือไปแล เนี่ย อย่างตึงวันเนี่ย โอ้ ถ้าหิวข้าวกิ๋นข้าวมีกิเลส อดข้าวดีกว่า อัตตกิลมัฏฐานุโยค พุทธเจ้าบอกว่า ก๋านอดข้าวอดน้ำเกินไปทรมานร่างก๋ายเป๋นสิ่งตี้เติงเกินไป พุทธเจ้าค้นพบมัชฌิมปฏิปทาน่ะ ปานก๋างน่ะ ขอนไม้เนี่ย ถ้าลงจากแม่น้ำปิงลงไปเนี่ย ลงไปบ่มีเขื่อนเจ้าพระยากั้นไว้นี่ บ่มีเขื่อนภูมิพลกั้นไว้ ต้องออกไปสู่ทะเลปู้นศรัทธา บ่ติดเติงซ้ายเติงขวานะ บ่ติดซ้ายบ่ติดขวาสักอย่างนะ ออกไปทะเลแน่นอน มนุษย์เฮาเหมือนกั๋นนะ สุขกับตุ๊กข์ถ้าบ่ติดแน่นอนเนี่ย โอ้ มันลึก มันละเอียดเรื่องกลไกพุทธศาสนาเนี่ย แต่ก็ต้องอาศัย อย่างกิ๋นข้าวกิ๋นน้ำก็ต้องอาศัยกิ๋นข้าวกิ๋นน้ำ ร่างก๋ายต้องก๋านอย่างใด แต่ละคนร่างก๋ายบ่ใจ้เหมือนกั๋นนะศรัทธา มีเนื้อมีหนังมังสาเหมือนเดียวกั๋นน่ะ มีธาตุสี่อย่างเดียวกั๋นน่ะ เปิ้นฮ้องธาตุสี่อย่างเดียวกั๋นน่ะ แต่ความต้องก๋านต่างกั๋นอยู่ วันนั้นนั่งอู้กั๋นว่า เปิ้นต่างกั๋นจาใดต้านอาจ๋ารย์ ต่างกั๋นเพราะอะหยัง เปิ้นถามแบบนี้ ต่างกั๋นเพราะอะหยังต้านอาจ๋ารย์ ต่างกั๋นเพราะแรงก๋รรม กาบอก ก็ตึงบอกว่าเป๋นรหัสก๋รรม เนี่ย บางคนกิ๋นอันนั้นบ่ได้อะ อาหารน่ะ บางคนนี่กิ๋นได้เป๋นหยังเนี่ย กิ๋นข้าวหลามอะหยังกิ๋นได้หมดเนี่ย บางคนกิ๋นนั้นแสลงละ โอ้ บ่ไหวละ เจ็บหัวเข่าละ เตียวบ่ได้ละ นั้นลึกกิ๋นบ่ได้ แต่มันลำไง กิเลสบอกว่ากิ๋นลำเมาะเมาะ อดบ่ได้ต้านอาจ๋ารย์ อ้าว อดบ่ได้ ถ้าทนเจ็บได้ก็แล้วแต่ บางคนเจ็บหัวเข่านี่เตียวบ่ไหวนะ อันนั้นเปิ้นบ่หื้อกิ๋นนะ หมอเปิ้นบอกแบบนั้น ถ้ากิ๋นแล้วมันจะเจ็บ ร่างก๋ายมันจะทรมานนี่ มันจะตุ๊กข์ มันจะลำบาก แต่ไอ้ตี้ลิ้นมันบอกว่ามันลำนะ ใจ๋มันบอกเนี่ย อันนี้ตั๋วกิเลสมัน เออ เอากิ๋น เนี่ย แต่มันส่งผลหื้อเจ็บหัวเข่า น่ะ เตียวบ่ไหวอะ ลองกึ๊ดผ่อเนาะ เนี่ยมันส่งผลไปในร่างก๋าย แต่ไอ้ตั๋วตี้กิเลสมันเกิดขึ้น ใจ๋ปู้น มันอย่างมันมาจ๋ำได้ ประตู๋นี่มัน เออ เข้าท่า เอ้ย เอาเข้าตี้ลิ้นเนี่ยมันเข้าท่า พอเข้าท่าแล้วปุ๊บเนี่ย ไปเจ็บตี้ก๋ายปู้น ร่างก๋ายตี้หัวเข่าปู้นมันเจ็บ เนี่ย ศรัทธาลองกึ๊ดผ่อเนาะ มันเป๋นแบบนั้นน่ะ กลไกของร่างก๋ายนี่นะ แต่กลไกของร่างก๋ายมันถูกใจ๋เนี่ย ควบคุมดูแลอยู่ ควบคุมดูแลก๋ำกับอยู่ แม้กระทั่งหมอบอกบ่หื้อกิ๋นเนี่ย แต่ใจ๋เนี่ยตั๋วกิเลส ตี้กิเลสมันคุมใจ๋เนี่ย มันบอกว่า กิ๋นเต๊อะ บ่เดือดร้อน กิ๋นแล้วก็ตึงต๋ายอยู่เดีย บ่กิ๋นก็ต๋าย กิ๋นเหียดีกว่า แต่ทรมานก่อ เจ็บก่อ โอ้ บ่ไหวนะ เจ็บไปไหนบ่ไหวนะ โอ้ เตียวบ่ไหว ต้านอาจ๋ารย์ มียาก่อเนี่ย มียาก่อ บ่ใจ้บ่มีหยัง ยาก็คือป้องกั๋นก่า ป้องกั๋นจาใด ก็จะไปกิ๋นมันก่า บอกว่านะ เออ จะไปกิ๋นมันก่า กิ๋นแล้วมันเจ็บหัวเข่า ว่าจะไปกิ๋นอะหยังแม่ ว่าไปกิ๋นแล้วเจ็บหัวเข่า ไปกิ๋นอะหยัง บอกเปิ้นวันนั้น เออ นี่ มันแบบนี้ศรัทธา เจ็บหัวเข่าไปกิ๋น เออ เนี่ย อันนี้พระพุทธเจ้าบอกว่าห้ามเนี่ย ต๋ามันหันแล้วไง มันเกิดขยาดแล้วเนี่ย เนี่ย ตั๋วกิเลสมันเกิดตี้ต๋า เนี่ย ขันธ์ห้ามันตุ๊กข์กั๋นก่อ มันหนักแบบนี้ ขันธ์ห้านี่ว่าหนักตะเกีย ตี้หลวงพ่อชาไปต่างประเทศ ประเทศอังกฤษตี้อู้ตะกี้น่ะ ศาสนาพุทธสอนอะหยัง ก็สอนเรื่องนี้ บ่จ้างอู้ภาษาอังกฤษ ลูกศิษย์สอนหยัง บ่ต้องอู้ บางทีภาษานี่มันใจ๊บ่ได้ก็ได้ บ่ต้องใจ๊ภาษาก็ได้ ยกตั๋วอย่างวิธีก๋านเอาธรรมชาติเป๋นวิธีก๋าน เอาหมากหินมานะ ก้อนนั้นมา หื้อฝรั่งมันยกหมากหินขึ้นมานะ นี่ ศรัทธา พอยกหมากหินมาปุ๊บ ถามเปิ้นว่าหนักก่อ หนัก บอกว่า ฝรั่งบอกว่าหนัก เอาป่อยลงไปเนาะ ป่อยลงไป มือเปล่าเบาก่อ เบา เบาก่อ อันนี้เบา นี่ ศาสนาพุทธสอนอันนี้บอกเปิ้นนะ เนี่ย ศาสนาพุทธสอนเรื่องนี้ พอศาสนาพุทธสอน ฝรั่งยกมือขึ้น กูด ดี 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 มันน่ะ ศาสนาพุทธสอนเรื่องนี้ ป่อยลงไปเนี่ย อย่างบางคนตุ๊กข์เรื่องผัว บางคนตุ๊กข์เรื่องเมียเนี่ย บางคนตุ๊กข์เรื่องลูก มันบ่หาย ไอ้นี่มันบ่ฟังกำนะ ต้านอาจ๋ารย์ ว่านั้น เนี่ย เพราะเฮากำอยู่ยกอยู่เนาะ บ่หื้อยกอย่างนั้น ต้านอาจ๋ารย์ มันเป๋นลูกผมน่ะ ก็ลูกผม ผมก็ต้องดูแล ต้อง แม่นเฮาทำหน้าตี้ป้อถูกแล้ว ดูแลเลี้ยงดูมาแล้ว บ่าเดี่ยวมันบ่ฟังกำน่ะ เนี่ยอย่างใดมันเล่า บอก เออ ถ้าจะเนี่ยอย่างใดอะ มันสิ่งแวดล้อมเนี่ย ยุคปัจจุบันนี่เกิ่งพุทธกาลก็ตึงบอกแล้ว คนบ่ดี คนบ่มีศีล บ่มีธรรมจะเกิดขึ้นนัก เนี่ย พุทธเจ้าก็ตึงบอกไว้แต่ไหนแต่ไรมาแล้ว เนี่ย พุทธเจ้าฮู้ได้อย่างใด อนาคตญาณ ฮู้อนาคต เนี่ย ผู้รู้ ผู้ตื่น ผู้เบิกบานนะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ลองกึ๊ดผ่อ พุทธเจ้าฮู้ไว้ก่อนแล้ว จริงๆ นะ อนาคตญาณ ฮู้อนาคต ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เนี่ยมันเกิดขึ้นแบบนี้ บอกว่าตั๋วเก่าทำหน้าตี้ถูกต้องดีงามแล้ว เป๋นป้อนะ ดีมากแล้วตี้ฮักลูกนะ เป๋นห่วงนะ แต่มันบ่ฟังกำแล้ว เมื่อเปิ้นบ่ฟังเนี่ย เฮาก็ตุ๊กใจ๋อะ แล้วเวลาโยมต๋ายเอาไปบ่ได้นะ ลูกคนนั้นถ้าต๋ายไปก่อนโยมนะ บ่ดีเปิ้นละ ลูกต๋ายก่อนป้อแม่ แต่เอาป้อแม่ไปบ่ได้ เพราะแรงกรรมนะ เกิดมาบุญวาสนาบ่เพียงปอ มาปะป้อตี้ดีแม่ตี้ดี แต่ปรากฏว่ารหัสกรรมของเก่าจากก่อนสร้างมา ผลักดันหื้อตั๋วเก่าไปปะเปื้อนฝูงตี้บ่ดีแถมแล้ว หลงเส้นตางไปกิ๋นยาม้า ยาอี ยาเสพติด กิ๋นเหล้าเมายา ขับรถเครื่องลงข้างตางต๋ายเห จบข่าวเลยทีนี้ เดี๋ยวจะต้องเวียนว่ายต๋ายเกิดต่อไปแถม ป้อก็ส่วนป้อแล้วกำนั้น ทำหน้าตี้ของตั๋วเก่าในชีวิตนี้หื้อดีตี้สุดเต้าตี้จะดีได้ เนี่ย สาธุชนท่านผู้ฟัง ลองกึ๊ดผ่อเนาะ ชีวิตของคนเฮานะ พระสงฆ์องค์เขาเจ้าเหมือนกั๋นนะ ก็ต้องทำหน้าตี้นี่แหละ เพราะศรัทธาเขาไหว้เขาสา ใส่ข้าวบาตรหื้อเนี่ย บ่เสี่ยงนะ เป๋นตุ๊เจ้าบ่ใจ้ว่าบ่เสี่ยงนะ เสี่ยงเหมือนกั๋นนะ บ่เสี่ยงจะใด ก็ฉันข้าวของศรัทธา ศรัทธายกมือจกหัว ยกมือบนหัวแผ่ นะ ถ้าทำบ่ถูกบ่งามก็เอาละ ศรัทธาบ่ได้แบกตวยนะ ปัจจตัง ฮู้ได้เฉพาะต๋น กิ๋นข้าวแล้วบ่ใจ้ไปอิ่มของคนอื่น ใผกิ๋นข้าวคนนั้นก็เข้าต๊องคนนั้น คนนั้นก็อิ่มฮู้จักคนเดียว บอกใผก็บ่ใจ้ได้ จะบอกคนอื่นว่าเป๋นแบบนี้ก็บอกบ่ได้ ว่ามันอิ่มมันนี่น่ะ อิ่มลักษณะอิ่มบอกกั๋นบ่ได้ ฮู้ด้วยตั๋วเก่า เนี่ย ธรรมะพุทธเจ้ามันเป๋นแบบนั้น เนี่ย อาตมามาฟังมาพิจารณา ศรัทธาสาธุชนท่านผู้ฟัง เอ๊ะ ศาสนาอื่นนี่บ่ได้สอนแบบนี้นะ ศรัทธา ก็สอนหื้อทำความดีแม่นะ เนี่ย แต่ว่าสอนละเอียดเถิงปานนี้เนี่ย ว่าธรรมะของพระพุทธเจ้า ธรรมชาติต่างๆ จะต้องฮู้ด้วยตั๋วเก่า ฮู้เฉพาะต๋นเนี่ย แล้วยกตั๋วอย่างเวลากิ๋นข้าวมันอิ่มคนเดียวมันอิ่มอย่างใด ไอ้เวลามันเก็มมันเผ็ดมันเอาออกมาผ่อได้อย่างใด บ่ได้ แล้วจะเยียะจะใดหื้อฮู้ ก็ต้องกิ๋น เวลากิ๋นข้าวมันอิ่ม นี่คือก๋านปฏิบัติไง นี่คือก๋านปฏิบัติธรรม กิ๋นข้าวคือก๋านปฏิบัติธรรม ศรัทธา เพราะว่าเฮาเคี้ยว ร่างก๋ายขยับ แล้วเอาตั๋วฮู้เอาจิตไปฮู้ตี้ลิ้นว่ามันกระทบกั๋นกับรสของมันนะ อาก๋านของมันมันเป๋นแบบนี้ อาก๋านมัน อันนี้เปิ้นสมมุติบ่ได้ โลกสมมุติว่าอันเนี้ยมันเผ็ด อันนี้มันเก็มนี่ เวลาศรัทธากิ๋นข้าววันพูกนะ เมื่อเจ๊าเนี่ย เวลากิ๋นข้าวงานวันพูกลองผ่อเน่อ กิ๋นข้าวกับหยังก็ได้ ลองผ่อ แล้วอันนี้เปิ้นฮ้องจะใด โลก เจ้าโลกเปิ้นสมมุติว่าจะใด ฮ้องจะใด แล้วมีลักษณะอย่างใด ศรัทธาลองกิ๋นผ่อเน่อพูกนะ เนี่ย เวลากิ๋นข้าวศรัทธาปฏิบัติธรรมก็ได้นะ ศรัทธาปฏิบัติธรรมได้เลยนะ ปฏิบัติธรรมได้เลยศรัทธา ปฏิบัติธรรมตี้ลิ้นศรัทธานั่นแหละ ไอ้ตั๋วฮู้ไปจับ นี่คือก๋านปฏิบัติธรรมแต๊ๆ นะ ปฏิบัติธรรมได้ทันทีเลย เวลาศรัทธากิ๋นข้าวก็ปฏิบัติธรรมได้ ในขณะตี้ศรัทธากิ๋นข้าวอยู่ ศรัทธาสามารถปฏิบัติธรรมได้นะ ถ้าสติพร้อม ตั๋วปัญญาเกิดขึ้นในก๋านกิ๋นข้าว จะฮู้ว่าอันนี้มันเผ็ด นี่มันเก็ม บางคนน่ะ เซาะหาน้ำป๋ามีก่อ น้ำป๋ามีก่อ เกลือมีก่อ เกลือมีก่อ เอาแหมแล้ว นี่มันจ๋างนะ มันจ๋างนะ เนี่ยมันจ๋าง เอาเกลือมากำเนาะ เอา นี่มันบ่เผ็ดนะ เอาพริกเป๋นแก่นมาหื้อสักแก่น จะเคี้ยวไปตวยกั๋นเนี่ย นี่ เนี่ยฮู้ได้ตั๋วเก่า เฉพาะต๋น เนี่ยธรรมะของพระพุทธเจ้าเป๋นแบบนั้น ไอ้ดีไอ้ชั่วต่างๆ ตี้เกิดขึ้นในโลกและโลกาสำนักของแต่ละคนนั้นเป๋นแบบนี้ ศรัทธาสาธุชนท่านผู้ฟัง อู้จ๋าหื้อญาติโยมศรัทธาแบบนี้นะ ญาติโยมศรัทธา วันนี้มาต๋นเดียว ใจ๋เย็น เหลือเวลาอยู่นะ ได้ชั่วโมงกว่านะ เหลือเวลาอยู่ ศรัทธามาอู้ชับศรัทธา เนี่ยก๋านปฏิบัติธรรมเนี่ยบ่ใจ้ยากศรัทธานะ อยู่ตี้เฮาจะกำหนด อยู่ตี้เฮาจะทำกับบ่ทำต่างหากเนาะ ศรัทธาอยู่ตี้บ้านน่ะปฏิบัติธรรมได้ เดี๋ยวนี้บ่ละ อันก๋านเข้าคอร์สปฏิบัติธรรม เพื่อว่าหื้อสัปปายะ เพื่อว่าหื้อบ่มีหยังรบกวนเฮา เฮามีโอกาสผ่อได้ เจริญสติปัฏฐานสี่ได้นะ สติปัฏฐานสี่นี่ กายเวทนาจิตธรรมนี่นะ เรื่องกายเนี่ยมาอันดับหนึ่ง พระพุทธเจ้ายกไว้ ต้องผ่อตี้กายเนี่ย ศรัทธาจะเข้านิพพาน จะเข้าวัฏฏะสงสาร ถ้าบ่ฮู้ร่างก๋ายตั๋วเก่า จบข่าวศรัทธา บ่มีทางเด็ดขาด บ่มีทางเด็ดขาดเลยละ ศรัทธาต้องฮู้จักตั๋วเก่าก่อนนะ เนี่ย ฮู้ได้เฉพาะตั๋ว ฮู้จักตั๋วเก่าว่าร่างก๋ายตั๋วเก่ามีหยังพ่อง ใผไล่ได้พ่องคืนเนี้ยนะ ศรัทธาต้องเข้าใจ๋ ต้องฮู้ เมื่อเฮาบ่ฮู้ใจ๋เย็นเป๋นหยัง เจ้าจะไปฮู้ได้เสี้ยงจะได้ท่าน บ่เป๋นหยัง บอกว่า แค่เฮาเคารพศรัทธาตะอั้นก่อน จาตินี้เอาแต่อี้ จะไปทำความชั่วทำความดีนี่แหละ พนมมือไหว้พระสวดมนต์ภาวนาตึงวันตึงวัน ศรัทธา เอาแต่อี้ละ แล้วถ้าจากโลกนี้ไป ถ้าจิตอยู่กับก๋านไหว้พระสวดมนต์ภาวนานี่ ดวงจิตดวงสุดท้าย ถ้าเป๋นบุญกุศลนี่ก็จะไปเกิดอยู่ในสุคติภูมิ ภูมิตี้ดี มีมนุษย์ภูมิ มีสวรรค์หกจั๊น พรหม 20 จั๊น พรหมนี่จะขึ้นไปก็ต้องได้ฌานสมาบัติก่อน มีฌานปฐมฌานเป๋นต้นนะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ฉะนั้นแล้วศรัทธาสาธุชนท่านผู้ฟังตังหลาย ศรัทธาจะต้องทำไปแบบนี้แหละ โลกไหนก็ต๋ามเต๊อะ เกิดเมื่อใดนะ ศาสนาพุทธแต่ละศาสนา พระพุทธเจ้าแต่ละต๋นก็ตรัสรู้อันเดียวกั๋นนี่แหละ พระพุทธเจ้าจะมากี่องค์ มันผ่านไปแล้วบ่ฮู้ นับจ๋ำนวนบ่ได้นะ นับจ๋ำนวนบ่ได้ พระพุทธเจ้าผ่านไปแล้ว นับจ๋ำนวนบ่ได้ แล้วตรัสรู้หยัง ก็ตรัสรู้อย่างเดียวกั๋นนี่แหละ บ่มีนอกเหนือจากนี้ ตรัสรู้อย่างนี้ แต่ก๋านสร้างบารมีบ่ได้ ต่างกั๋นนะ ตี้บอกตะกี้ว่าพระพุทธเจ้ามีสามอย่าง มีแบบวิริยะธิกะนะ ศรัทธาธิกะ และปัญญาธิกะ นี่ เพราะใจ๊เวลาบ่เต้ากั๋น ถ้าวิริยะธิกะนี่ 16 อสงไขยแสนมหากัป อย่างพระศรีอริยเมตไตรจะมาไปหน้านี่ แต่สมัยพระองค์ท่านบ่มีคนชั่ว นั่น บ่มีคนชั่ว คนบ่ดี บ่มีโอกาสได้เกิด ในสมัยพระองค์ท่านจะมีคนดีเนี่ย คนเฒ่าแต่ก่อน ถ้าคืนนี้ถ้าฟังเนี่ย เข้าใจ๋ได้ว่า โลกนี้แผ่นดินจะเรียบเป๋นก๋องจาย หน้าก๋องจายเนี่ย อย่างหน้าก๋องจายนี่ มันจะเรียบ เปิ้นเปรียบเทียบว่าจิตใจ๋มนุษย์มันจะเต้ากั๋นหมดนะ มีศีลห้าเต้าเดียวกั๋นหมดเลย เมื่อมีศีลห้าเนี่ยศรัทธา ถ้าศีลห้าเต้าเดียวกั๋นหมดในยุคพระศรีอริยเมตไตร แล้วของมันจะ ใผจะไปฆ่ากั๋นนะ เพราะมีศีลนะ ใผไปเบียดเบียนกั๋นแหละ บ่มีใผเบียดเบียนกั๋นนะ ในยุคนั้นบ่มีเบียดเบียนกั๋น เมื่อศีลข้อตี้นึ่งมีหมดเต้าเดียวกั๋น กฎหมายจะเขียนไว้เยียะหยัง บ่ใจ้มี บ่ต้องมีกฎหมายนะ ป้อหลวงก็บ่ต้องมี ตำรวจทหารก็บ่ต้องมี มีไว้เปื้อหยัง ตำรวจมีไว้เปื้อหยัง อ้าว ศรัทธา ทหารมีไว้เปื้อหยัง เนี่ย ตำรวจทหารบ่ใจ้เกี่ยวแล้ว ต๋อนนั้นบ่ต้องเกี่ยวตำรวจทหาร เพราะว่าคนมีศีลธรรมเต้าเดียวกั๋นหมดนะ บ่ต้องเขียนกฎหมายมาผูกมามัด มาป้องกั๋น กฎหมายนี่เปิ้นเขียนเปื้อเป๋นฮั้วบ่ได้ดอก เป๋นฮั้ว อย่างงัวจะไปกิ๋นข้าวสวนเฮาเนี่ย เฮาต้องล้อมฮั้วน่ะ เนี่ย แล้วจะเข้าสวนต้องเป๋นฮั้ว เนี่ย คนเฮาเหมือนกั๋นจะก้าวก่ายสิทธิเสรีภาพซึ่งกั๋นและกั๋น ก็ต้องเขียนกฎหมาย ถ้าบ่มีกฎหมายมันจะได้กั๋วพ่อง อย่างเปิ้นเลี้ยงงัวเนี่ย บ่าเดี่ยวเนี่ย วันตี้นะ หันนะ ขึงเส้นเดียวนะ ลวดเส้นเดียวนะ เอาเจื้อกมา เอาพลาสติกมามัดไว้ มัดไว้สีขาวเนี่ย แล้วเนี่ยใด คือมีไฟฟ้าไป มองบ่ให้บ่ดีนี่ กระแสไฟไป พองัวควายเข้าไปจนวอดมันกั๋วเลย สะดุ้ง เอาบ่กล้าเข้าไปละ ทีหลังมาบ่ต้องเสียบไฟก็ได้นะ แค่หันนี่ใบมันจ๋ำแล้ว โอ้ บ่ได้แล้วนี่ ออกไปบ่ได้นี่ อันนี้ฮั้วป้องกั๋นงัวควายนะ นี่กฎหมายเนี่ย อันนี้กฎหมายงัวควาย เออ ออกบ่ได้ เนี่ย แต่มนุษย์นี่ต้องสร้างกฎหมาย ขนาดกฎหมายมีแล้ว ในคุกนี่ตารางบ่าเดี่ยวนี้เต๋มบัดเต๋มแอดหมดนะ ฮู้จักคนนึ่งออกคุกไปแล้ว เปิ้นบอกว่าโดนส่งไปตี้พิษณุโลกปู๊น เจียงใหม่เต๋มแล้วเนี่ย แม่แตง ลองกึ๊ดว่าศรัทธา ขนาดนั้น เนี่ย เพราะหยัง เพราะบ่มีศีลบ่มีธรรมนั่นแหละ โดนยับเข้าไป ศรัทธาสาธุชนท่านผู้ฟัง เนี่ย บ่มีศีลบ่มีธรรม ต้องเข้าคอก คอกประตู๋เปิ้นล็อกไว้แน่นขนาดไหน ยังลู่กั๋นเข้าไปอยู่จ๋นเต๋ม วัดวาอารามเนี่ย เปิ้นเปิดประตู๋ไว้ ใผพ่องจะเข้าไปเนาะ ศรัทธาสาธุชนท่านผู้ฟัง ญาติโยมศรัทธา เข้าไปเนี่ย ท่านอาจ๋ารย์ เนี่ย ตึงวันนี้มันเป๋นแบบนี้แบบนี้ วันนั้นน่ะ ก็เลยบอกว่าใจ๋เย็นโยม เอาเข้าไปวัดเข้าวานี่ เฮาบ่ได้ไปผ่อตุ๊เจ้า ไปผ่อปุ้น เฮ้ย ไปแก้ผ้าในวัด คัมภีร์ ความฮู้มันอยู่ในปะกะตืน เนี่ย เปิ้นบอกว่าไปศึกษาเฮียนฮู้ แล้วมาใจ๊กับตั๋วเก้า ศรัทธาสาธุชนท่านผู้ฟัง เวลามันจะหมดไปตึงวันตึงวัน วันนี้ค่ำลงมาแล้วเนี่ย วันตี้ 16 เดือนนี้เนี่ย วันตี้ 16 วันนี้เนี่ย ค่ำลงมาแล้ว ตะวันลับเหลี่ยมผาไปตะกี้แล้ว ต๋อนนี้เวลาเต้าใดแล้ว 3 ทุ่มไปแล้ว ญาติโยมศรัทธา 3 ทุ่มไปแล้ว บางคนก็หลับละตุ๊เจ้าไปแล้ว ฟังไปฟังไปตุ๊เจ้าขี้อู้นี่หลับไปแล้ว เออ ก็ดีถ้าหลับได้ดี เพราะว่าร่างก๋ายต้องก๋านแล้ว 3 ทุ่มนี่ดีหลับละ แต่บางคนหลับบ่ได้เตื้อ ตุ๊เจ้ายังอู้อยู่ ยังเตสน์อยู่ รอฟังหื้อมันจบก่อน นี่ ถ้าหลับเจ๊าได้ดี สุขภาพร่างก๋ายหมอเปิ้นถึงว่า หลับเจ๊าได้ดี บางคนนอนบ่หลับ เตี้ยงคืนก็ยังบ่หลับเตื้อ เอามือไก่หน้าผาก เพราะว่าหยัง เพราะยกของหนัก ยกของหนักหยัง ความตุ๊กข์มันมีในชีวิตประจ๋ำวัน เอามือไก่หน้าผาก นอนบ่หลับเตื้อ กึ๊ดวันพูกวันฮือเยียะจั่งใด เดือนหน้าจะเป๋นจั่งใด ปี๋หน้าจะเป๋นจั่งใด นี่ นี่ความตุ๊กข์มันเกิดขึ้นในห้วงหัวใจ๋ นี่แหละอายตนะ นี่แหละธรรมารมณ์นี่ กู้เนี่ย หกกู้เนี่ย หกกู้นะศรัทธา เออ หกกู้เนี่ย เนี่ย กู้เนี่ย ต๋า หู จมูก ลิ้น ก๋าย ใจ๋เนี่ย ร่างก๋ายบ่ขยับเขยื้อนสักอย่างแล้ว เอาหัวลงหมอนแล้ว แต่ภายในจิตใจ๋เนี่ยกระวุ่นกระวายอยู่ สับสนวุ่นวายอยู่ เนี่ย ธรรมารมณ์วุ่นวายอยู่ ตกลงใจ๋บ่ได้ ตุ๊กข์ใจ๋อยู่หั้นแล้ว ศรัทธาสาธุชนท่านผู้ฟัง ชีวิตคนเฮานี่มันเป๋นแบบนั้นแต๊ๆ ศรัทธาเหย พยายามศึกษาค้นคว้า แค่มีศรัทธาเอาละในพระพุทธศาสนา เป๋นบุญอย่างยิ่งแล้วศรัทธาเหย น่ะ เป๋นบุญมหาศาลแล้ว ฝากศรัทธาไว้ ญาติโยมศรัทธา ชีวิตนี้เอาเต้าอั้นนะ วันนั้น บุญนี่มัน เออ เดี๋ยวก่อนเน่อ เดี๋ยวก่อนเน่อ ศรัทธาฟังโทรเข้ามาเต๊อะเน่อ เออ บอกว่าศรัทธา ขอบอกศรัทธาอย่างนึ่ง เดี๋ยวก่อนเน่อ ขอเวลาก่อน เออ เวลามีอยู่ เวลาจะหื้อเวลา 30 กว่านาที ใจ๋เย็น เนี่ย มีคนโทรเข้ามา มาเตือนนะ ก็ขอบคุณอนุโมทนา แต่ว่าขอบอกศรัทธาไว้ว่าเวลาบ่รอใผนะ ญาติโยมศรัทธา แต่ต้องฟั่งเฝ้าละ ศรัทธาสาธุชนท่านผู้ฟัง ต้องฟั่งเฝ้า เวลาเหลือน้อย ชีวิตเป๋นของน้อย ถ้าจากโลกนี้ไปแล้ว ชีวิตหลังความต๋ายนี่แหละ ศรัทธา มีความจ๋ำเป๋นแต๊ๆ เรื่องบุญนี่มีความจ๋ำเป๋นอย่างยิ่งต่อชีวิตนะ หลังจากโลกนี้ไปแล้วเนี่ย ชีวิตหลังความต๋ายก็ยังต้องก๋านบุญอยู่ดี เพราะนั้นตานขันข้าวมีความจ๋ำเป๋นก่อศรัทธา เออ ท่านอาจ๋ารย์เนี่ย ศรัทธาถามนะ เออ อันนี้ ตานขันข้าวนี่มีความจ๋ำเป๋นก่อ ศรัทธามาถามนะ ก็คือบุญเต้านั้นแหละ ตานขันข้าวบ่มีความจ๋ำเป๋นจะใด ก็มีความจ๋ำเป๋นนั่นแหละ บอก มีความจ๋ำเป๋น เกิดว่าญาติกาปี้น้องล่วงลับไปแล้วนะ เปิ้นยังรอบุญกุศลอยู่เนี่ย แล้วเฮาจะฮู้ได้จะใด เออ อาตมาสังเกตคนตี้ว่าฝันตึงวันนี่กะ ฝันตึงวันน่ะ มาจ๋มมานี่หื้อฟัง บ่ตานขันข้าวได้หายจ้อย ความฝันหายไปเนี่ย บ่มา บ่ฝันสักคืนแล้ว อย่างเดือน 12 นี่ ตี้คติความเจื้อของเมืองเหนือล้านนา เดือน 12 นะ แต่ภาคก๋างอีสานนี่ เปิ้นถือเดือน 10 นี่ ตานหื้อเปรตผีต๋ายเก่าเน่าเมิน ก๋ายเป๋นเปรต 100 ปี๋ 1,000 ปี๋ 10,000 ปี๋ ยังบ่ได้ไปผุดไปเกิดเตื้อ ไปรอบุญกุศลอยู่นี่ ลองกึ๊ดผ่อ ท่านญาติกาปี้น้องเนาะ แล้วความเจื้อนี่มันลุกตี้ไหนมา ปู๊นพระเจ้าพิมพิสารปู๊น ต๋อนตี้ถวายวัดแรก วัดป่าเวฬุวันเนี่ย วัดเวฬุวันป่าไม้ไผ่ ถวายแด่พระพุทธเจ้าเป๋นวัดแรกในพระพุทธศาสนา กรวดน้ำหยาดน้ำ ญาติกาปี้น้องเป๋นนึ่งพุทธันดรสมัยพุทธเจ้าองค์ก่อนปู๊นแล้ว พุทธเจ้ากัสสปะปู๊นแล้ว เป๋นญาติของเปิ้นน่ะ ฮ้องโหยหวนเนี่ย รอบุญกุศลจากพระเจ้าพิมพิสาร ป้อเจ้าพญาพิมพิสารนี่ เปิ้นทำบุญกุศลกรวดน้ำอุทิศ วันนั้นเปิ้นถาม หยาดน้ำมันลุกตี้ไหนมาท่านอาจ๋ารย์ เปิ้นว่าเปิ้นเอาแบบอย่างพระเจ้าประสิทธิโกศลปู๊น เออ บ่ใจ้ พระเจ้าพิมพิสาร เปิ้นกรวดน้ำหื้อแก่ญาติของเปิ้นนะ เปิ้นก็กั๋ว โอ้ เสียงอย่างดังว่า บอกว่า เออ ญาติกาปี้น้องของมหาบพิตรนี่แหละ พุทธเจ้าบอกว่า ของญาติกาปี้น้องของมหาบพิตรนี่แหละ เปิ้นรอมานึ่งพุทธันดรนะ แล้วเปิ้นไปทำหยัง กิ๋นของสงฆ์ เป๋นหนี้สงฆ์ เนี่ย กว่าจะได้ฮับบุญเนี่ย นึ่งพุทธันดร โอ้ ศรัทธา จากพุทธเจ้าองค์นึ่งมาสู่องค์นี้ บ่ใจ้วันสองวันเมื่อใด บ่ใจ้ปี๋สองปี๋เมื่อใด ศรัทธา นึ่งพุทธันดรเนี่ยใจ๊ระยะเวลาเต้าใด สาธุชนท่านผู้ฟัง รอคอยทรมานขนาดไหน เป๋นเปรตขนาดนั้น โอ้ ศรัทธา เมินนานเต้าใด นี่แหละ ก๋านท่องเที่ยววัฏสงสารมันกันดาร มันตุ๊กข์ น่ากลัว สยบสยอง ถ้าเกิดในเกิดไปต่างแดนตี้เปิ้นฮบกั๋นเนาะ ศรัทธา ถ้ายิงแขนขาดมือ ถ้ายิงแล้วต๋ายได้ก็ยังแควนก้า ถ้าแขนขาดเนาะ มือขาดเนาะ เข้าโรงพยาบาลยาก็บ่ปอบ่มี อย่างชายแดนประเทศไทยประเดี๋ยวนี้เนี่ย กลุ่มผู้อพยพเนี่ย ผู้ลี้ภัย อยู่ในต่างประเทศเนี่ย ข้ามชายแดนประเทศไทยภาคตะวันตกเนี่ย กี่หมื่นกี่แสนน่ะ ต๋อนนี้ตางสหรัฐอเมริกา โดนัลด์ ทรัมป์ ประธานาธิบดีอเมริกา เปิ้นจะมาเอาสตางค์หื้อแล้ว เปิ้นบ่ส่งมาหื้อแล้วนี่ เดือดร้อนน่ะ น่ะ ยูกยามีตี้ไหน หมอนี่ประเทศไทยนี่ ฝั่งประเทศไทยเฮานี่ แม่สอดกับแม่ละมาดนี่ เปิ้นบางคนก็จะร้อนลาออกแล้วบ่เอา บ่ไหวแล้ว มันจะต้องดูแลเพิ่มขึ้นนักเหลือเก่า เงินเดือนเต้าเก่า ศรัทธาเนี่ย เพราะจะต้องไปดูแลคนอพยพหมู่นั้นมาตวยอะ ตางก๋านเปิ้นสั่งมาแบบนี้ ศรัทธาลองกึ๊ดผ่อเนาะ เนี่ย ศูนย์อพยพเนี่ย อยู่กั๋นอันเป๋นหมื่นเป๋นแสน อาตมาผ่านไปบ่อยเนี่ย ผ่านเส้นนั้น เนี่ย เดือนหน้านี้จะได้ลงไปนั่นน่ะ เปิ้นนิมนต์ลงไปพุ้นน่ะเมาะ เนี่ย โอ้ แออัด เดี๋ยวนี้เงินต่างประเทศบ่เข้ามา จะกิ๋นอะหยัง จะอยู่อย่างใด เปิ้นจะผลักดันหื้อกลับไปประเทศเปิ้น จะไปอยู่ตี้ไหนทำเมาะ เนี่ย ศรัทธาสาธุชน ลุกตี้ไหนมา ไปประเทศตี้สามประเทศสหรัฐก็อุ้มชูไว้ตางปุ้นมี เนี่ย ด้วยเมตตาธรรมของมนุษย์ตี้เกิดมา จ้วยเหลือกั๋นไป บ่าเดี่ยวนี้มันบ่มีตี้จะจ้วยแล้ว บัดเตื้อ สาธุชนท่านผู้ฟังลองกึ๊ดผ่อ เนี่ย ตุ๊กข์เหลือเฮาหลายเต้า เฮาอยู่แบบนี้แหละ อยู่บ้านของศรัทธานั่นแหละ มีโอกาสทำบุญสุนตาน ไปหั้นมานี่ สร้างบารมี ค่ำมาก็จุดเตียนธูปปู๋จาพระรัตนตรัย ไหว้พระสวดมนต์ นะโมตัสสะ อะระหังสัมมานี่ ว่าไปเนี่ย จิตถ้าสงบก็หลับไป ม้วยหลับไป หลับ โอ้ มีความสุข บ่ต้องฝันอะหยังสักอย่างแล้ว ความฝันมันบ่แน่นอน ร่างก๋ายมันแปรปรวนก็มี มีอย่างเดียวตี้แน่นอนคือเทพสังหรณ์ เตวดามาบอกต๋อนนั้น ในหนังสือเปิ้นว่าไว้นะ จะมาบ่ใจ้ว่าเน่อ ไปค้นเอาคนเดียวเต๊อะ นะ อู้ศรัทธาฟังได้ นะ ญาติโยมศรัทธาเนาะ อู้ฟังแบบนี้ เพราะฉะนั้นศรัทธาเตรียมตั๋วนะ นะ ชีวิตมันน้อยเดียวนะ อย่างตี้อู้ฟัง บ่ใจ้นัก กำเดียวก็จะเสี้ยงแล้ว ยิ่งคนเฒ่าคนแก่ฟังคืนนี้ มันจะเหลือสักกี่ปี๋ ท่านอาจ๋ารย์ ว่านั้น เป๋นหยังแม่เหลือกี่ปี๋ก็จ้างเต๊อะ แต่หื้อแม่มีสติ หื้อแม่อยู่กับตั๋วเก่านั่นแหละ นึกเถิงบุญตี้ตั๋วเก่าทำไว้นั่นแหละ แม่ไปทำบุญตี้ไหนพ่อง ป้อไปทำบุญตี้ไหนพ่อง หมั่นนึกไว้เน่อ นึกเน่อเป๋นอนุสติ เป๋นก๋องกรรมฐาน เป๋นกรรมฐานตวยกาท่านอาจ๋ารย์ บ่เป๋นจาใด มันกรรมฐานจาใดท่านอาจ๋ารย์ จาคานุสติ เวลาเฮาบริจาคตานไปแล้ว อันนี้คือจาคานุสติ จาคะคือก๋านบริจาคตาน ตานนี่แหละคืออนุสติ ตี้ระลึก อนุสติคือตี้ระลึกของใจ๋ ตี้อยู่ของใจ๋นั่นแหละ ใจ๋มันมีตี้อยู่เนาะ ถ้าใจ๋บ่มีตี้อยู่มันเคว้งคว้าง จับต้นชนไปบ่ถูก มันก็สับสนวุ่นวาย มันก็ฟุ้งซ่านไป ถ้าฟุ้งซ่านมันกึ๊ด ฟุ้งซ่านมันกึ๊ดนัก มันกึ๊ดอยู่ตี้บุญกุศลตี้ตั๋วเก่าได้ทำไว้ ไปทำบุญตี้ไหนพ่องแต่ละวัน โอ้ ข้าเจ้านึกว่าเปิ้นบ่หื้อกึ๊ดละ บ่ต้องไปกึ๊ดละ กึ๊ดแล้วจิตมันเป๋นความสุขเนาะศรัทธา ถ้ากรรมฐาน 40 ก๋องตี้พุทธเจ้าเขียนไว้ก็บ่มีความหมายแล้วกา อันน่ะ ก๋องอนุสติ 10 อนุสติ 10 น่ะ ก็บ่มีความหมายแล้วกา อันน่ะ เขียนไว้หยังอันน่ะ ในพระไตรปิฎกมีไว้หยัง ในคัมภีร์วิสุทธิมรรคอาตมาไปอ่านมีไว้หยัง มีไว้หยัง มีไว้หยัง เขียนหยัง ก็ว่ามีความหมายกับคู่คนนั่นแหละ นึกเถิงบุญตี้ตั๋วเก่าทำไว้ บอก อันแม่จะกึ๊ดตึงวันนะ อันนั้นแหละไปกึ๊ดเต๊อะ บอก กึ๊ดไปเต๊อะ บ่เสียหายนะ ถ้านึกเถิงไปทำบุญเนี่ย จิตเฮามีความสุขเนาะ ถ้านึกเถิงไปทำบาป ไปฆ่าคน ไปขโมยของเปิ้น เมื่อข้ามานอนบ่หลับแล้ว เอามือไก่หน้าผาก ตำรวจจะยับเฮาบ่ได้ เจ้าของเปิ้นฮู้เยียะอย่างใดดี คนนั้นฮู้อายเปิ้นก่อ ถ้าบ่อายก็บ่มีหิริ ความละอายแก่ใจ๋ ถ้ามีความละอายบ่กล้าทำชั่ว อันนั้นคนมีหิริ ความละอายแก่ใจ๋ หิริโอตตัปปะเป๋นธรรมะของเตวดา ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ใผใค่เกิดเป๋นเตวดา เตวบุตรสวรรค์จั๊นฟ้าก็ต้องมีหิริ ความละอายแก่ใจ๋ โอตตัปปะ ความเกรงกั๋ว กั๋วต่อบาปตี้จะเกิดขึ้น ตี้จะทำความชั่วแล้วบาปจะส่งผลมาหื้อตางตี้บ่ดี นะ หิรินี่ความละอายแก่ใจ๋ เนี่ย ละอายแก่ใจ๋ว่าจะทำบ่ดีนี่คนนั้นจะฮู้ แล้วตั๋วเก่า ถ้าคนอื่นบ่ฮู้ ตั๋วเก่าก็ฮู้ ปัจจตัง ฮู้ได้เฉพาะตน ตั๋วเก่าก็ฮู้อยู่ดีอะ เมื่อตั๋วเก่าฮู้แล้ว สาธุชนท่านผู้ฟัง และความตุ๊กข์ก็เกิดขึ้นภายในใจ๋อยู่ดี เนี่ย ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ลองกึ๊ดหื้อดีๆ นะ ศาสนาพุทธบ่ใจ้ธรรมดานะ ใผเข้าใจ๋ศึกษาลึกซึ้งละเอียดละออเนี่ย ยากแก่การตี้จะออกจากพุทธศาสนาไป เพราะมีปัญญา มีบุญ มีวาสนา เข้าใจ๋ละเอียดอ่อนดีแล้ว น้อยหนาตี้ฮู้จักไปเลอะ หลุดออกจากพระพุทธศาสนาไป น่าเสียดาย น่าสงสาร น่าหันใจ๋เต้าใดขนาดนั้น ต้านเกยมาบวช 5-6 ปี๋ 6-7 พรรษา 7-8 พรรษาก็มี บ่ได้มาไหว้มาสาพระรัตนตรัยเสียแล้ว ศรัทธาสาธุชนเหย เนี่ย บวชเข้ามา ถ้ามาบวชเนี่ย ถ้าบ่ศรัทธาแต๊ๆ เนี่ย อันเนี้ยคือเจื้อกสามเส้นตี้เกยอู้ในสถานีวิทยุนี่แหละ ว่าใผจะต้องก๋านปิดอบายภูมิเนี่ย ต้องตัดเจื้อกสามเส้นนี้หื้อขาด เส้นตี้นึ่งสักกายทิฏฐิ เส้นตี้สองคือสีลัพพตปรามาส เส้นตี้สามคือวิจิกิจฉา ลังเลสงสัยในคุณพระรัตนตรัย ถ้าลังเลสงสัยอยู่ หลุดออกจากพระรัตนตรัยไปเมื่อใดก็ได้ บ่มีความศรัทธาต่อพระพุทธศาสนา ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ลองกึ๊ดหื้อดีๆ นะ เนี่ย แต่ถ้าจะได้เปิ้นจ้างเป๋นหมื่นล้าน บ่เอานะ เอาบ่มีข้าวกิ๋นจ้างมันเต๊อะ ฮับจ้างไปกิ๋นวันๆ ได้กิ๋น บ่ ถ้าต๋ายจ้างมันเต๊อะ หมื่นล้านแสนล้านบ่เอา จะขอถือพระรัตนตรัยเป๋นตี้เปิ้ง พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ เอาตี้ปอละต๋ายจ้างมัน อันนี้แหละเส้นนี้ชัดเจนแน่นอน ปุ๊ดขาดไปแล้ว นะ เส้นนี้ปุ๊ดทันทีแล้ว ขาดไปแล้ว สักกายทิฏฐิ วิจิกิจฉา ลังเลสงสัยในคุณพระรัตนตรัยบ่มีแล้ว ความลังเลสงสัย มั่นคงในพระรัตนตรัยเป๋นแน่แท้ บ่มีอะหยังจะหยุดยั้งได้แหละ เงินหมื่นล้านบ่สามารถจะเอาจิตใจ๋เปิ้นไปได้ เงินหมื่นล้านบ่สามารถจะซื้อดวงจิตดวงใจ๋เปิ้นได้ เพราะเปิ้นดวงต๋าหันธรรมอยู่ตรงนี้ นี่เปิ้นว่าดวงต๋าเห็นธรรมน่ะ อยู่ตรงนี้ มันเห็นธรรมตี้ไหน มันเห็นตี้ว่าร่างก๋ายมันบ่เตี้ยง ร่างก๋ายเป๋นธาตุตังสี่ ร่างก๋ายบ่เตี้ยง ร่างก๋ายเป๋นธาตุตังสี่ บ่ใจ้ของเฮา ต้องต๋ายเป๋นแน่แท้ ทุกคนต้องต๋าย ความต๋ายรออยู่เบื้องหน้า ความเฒ่าชะแลแก่ชราไล่ต้อนเฮาไปสู่ความต๋าย พอยอมรับความเป๋นจริงต้องต๋ายแน่ของเฮาบ่ใจ้ สักกายทิฏฐิ แน่นอนแล้ว เส้นนี้จะปุ๊ดแถมแล้ว เจื้อกเส้นแรกนี่จะปุ๊ดแถมแล้ว สักกายทิฏฐิ นี่ มองสักกายทิฏฐิ เอ๊ะ เฮาก็ต้องต๋าย ทุกคนเกิดมาบ่ดี เบียดเบียนบ่ดี ก๋านบ่ดี เอาขโมยซึ่งกั๋นและบ่ดี ทำร้ายซึ่งกั๋นและกั๋น ผัวใผเมียใผ ลูกใผหลานใผ ไปกั๋น สิทธิเสรีภาพ เคารพซึ่งกั๋นและกั๋น จะไปจุหลอกลวงใผ จะไปนี่ ฮักษาเต๋มตี้ เปิ้นจ้างเงินหมื่นล้านหื้อผิดศีลก็ตึงบ่ผิด เหล้าสุราเมรัยบ่เกี่ยวบ่ข้องบ่เอา เปิ้นกิ๋นเหล้าตังเหนือหนีไปตังใต้ เปิ้นกิ๋นตังใต้หนีไปตังเหนือ เปิ้นก๊ายาบ้าปู๊นหนีไปตังแพะ เปิ้นก๊าตังปู๊นล่นไปตังปู๊น บ่เข้าใก้ นี่ สีลัพพตปรามาส ชัดเจนแน่นอน ฮักษาอย่างเหนียวแน่น ฮักษาอย่างแน่นอน บ่ผิด บ่นี่ อันนี้แหละศรัทธา ศรัทธาจะข้ามวัฏสงสารได้ เริ่มเข้าแล้ว ก้าวแรกเข้าไปแล้ว ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ก้าวแรกเข้าไปแล้ว นี่ ศรัทธาเหย เนี่ย ศรัทธาถ้าว่าเกิดม่วนอยู่ ใค่มาเกิดอยู่ ความตุ๊กข์ก็มีอยู่นั่นละ ความสุขก็มีอยู่นั่นแหละ นี่ แต่ถ้าศรัทธามีปัญญาเข้าใจ๋จุดนี้ โอ้ เกิดเมื่อใดก็ตุ๊กข์ วันนั้นมีโยมว่า บ่ใค่เกิดแล้วท่านอาจ๋ารย์ บ่เกิดแล้ว บ่เกิดแล้ว บ่เกิดได้จะใด จะต้องเกิดอยู่เดีย ไปเกิดตี้ไหนต้านน่ะกา ไปเกิดตี้ไหนต้านอาจ๋ารย์ บ่ฮู้ละ บอกว่าอบายภูมิสี่กา มาเป๋นมนุษย์กา สวรรค์หกจั๊นกา พรหมซาวจั๊นกา ก็สุดแท้แต่ กาบอก ก็สุดแท้แต่ แล้วแต่บุญแต่กรรมจะตกแต่ง บุญนำกรรมแต่งแล้วเปิ้นว่า แล้วแต่บุญมันจะนำไปจะใด กรรมมันจะแต่งจะใด ก็สุดแท้แต่แหละ มันบ่เกิดนี่ ตั๋วเก่านี่อู้ได้กา แต่กรรมนี่เปิ้นบ่ยอมแหละ แล้วใผเป๋นผู้บัญชาการเรื่องกรรม ใผเป๋นใหญ่ ตั๋วเก่าเนี่ย ใผไปเป๋นใหญ่ บ่มีใผเป๋นใหญ่แหละ กรรมตั๋วเก่าทำคนเดียว คนอื่นบ่ใจ้ทำหรอก อู้เปิ้นฟังแบบนั้น เนี่ย ศรัทธาสาธุชนท่านผู้ฟังตังหลาย เพราะฉะนั้นจะต้องทำนะ ทำดีได้ดี ทำชั่วได้ชั่วมีแต๊ โอ้ คนอื่นทำดีไปแล้วบ่หันได้ดีเต้านะอาจ๋ารย์ ก็ปลูกมะม่วงจะบ่มีหน่วยเต้า จะไปบ่มีหน่วยจะใด ใจ๋เย็นก่า รอหื้อมันมีหน่วยก่อนก่า เถิงก้อยว่านี่เปิ้นมะม่วงยังตึงเวิ้นอยู่หั้นอยู่ มันบ่ออกดอกเตื้อ จะไปบอกบ่มีหน่วย ใผว่าซะเตื้อ เนี่ย ทำดีบ่ได้ดีอะ บางคนเปิ้นว่า ก็ปลูกมะม่วง ปลูกมะอม เปิ้นบ่มีหน่วยเตื้อ เขียวอยู่หั้นเนี่ย ฝนก็ตกกู้ปี๋เนาะ บ่เถิงเวลาเตื้อ จะไปมีหน่วยอย่างใด หาว่ามะม่วงบ่มีหน่วย ไปว่าไปเลย บางปี๋ก็มี บางปี๋ก็บ่มี บางต้นน่ะ แต่ก็มีจ๋นได้นั่นน่ะ เนี่ย ศรัทธาสาธุชน บางคนว่าทำดีบ่ได้ดีอะ ทำชั่วได้ดีมีปะเลอะ นี่ วันนั้นมีคนได้ยิน ทำชั่วได้ดีมีว่าท่านอาจ๋ารย์ ทำชั่วได้ชั่ว ทำดีได้ดีเนี่ย บางคนหันทำบ่ดีก็ได้ดี อันนั้นดีเปิ้นปลูกไว้ก่อน เปิ้นทำดีไว้ก่อนแล้วเนาะ ตี้เปิ้นได้ดีเนี่ย บ่ใจ้ทำประเดี๋ยวนี้เนาะ วัฏฏะสงสารบ่ใจ้จ้าดนี้จ้าดเดียวเนาะ หลายจ้าด ถ้าเจื้อแบบนี้ จ้าดก่อนก็มีเนาะ บ่ใจ้มีจ้าดปัจจุบันนี้นะ จ้าดก่อนก็ปะเลอะปะเต๋อนะ บ่ฮู้กี่จ้าดแล้วผ่านมาเนี่ย พุทธเจ้าเปิ้นว่าแบบนั้นนะ เกิดมาเกิดแล้วเกิดเล่า เกิดแล้วเกิดเล่า บ่ฮู้ตี้ใดไปเกิด ชีวิตหลังความต๋ายจะไปตี้ไหน ศรัทธาสาธุชนท่านผู้ฟัง ต้องกึ๊ดผ่อ เนี่ย ได้เวลา เวลาหมดแล้วศรัทธา ชั่วโมงเกิ่งอยู่กับศรัทธา เวลาหมดลงไปแล้ว เอาละ ทีนี้จะเปิดหื้อศรัทธาโทรมาได้แล้ว เนี่ย แต่ก่อนจะโทร ขออนุญาตหน้อย จะประกาศข่าวสารงานบุญเนาะศรัทธาเนาะ ข่าวสารงานบุญศรัทธานะ ขออนุญาตเต๊อะเนาะ ประกาศหื้อครูบาอาจ๋ารย์เจ้าสถานตี้ต่างๆ นะ ถ้าจ๋ำได้นะ เดี๋ยวก่อนเน้อ นี่ อันนี้ตี้มัน ตี้ใก้ๆ ก่อน อันตี้ไก๋ๆ เอาไว้ก่อนนะ เดี๋ยวก่อนเน้อ นี่ ถ้าจ๋ำบ่ผิดนี่ ถ้าจะเหลือตี้ดงหางนาคเน้อ วัดดงหางนาค ท่านพระครูปุณณเกติคุณนะ ท่านเจ้าปู้นนี่นะ ญาติโยมศรัทธานะ มีดงหางนาคนี่ เดี๋ยวก่อนเน้อ วันตี้ 26 นี่ อาตมาจะได้ลงไปเน้อนี่ ทักษิณานุปทาน ญาติโยมศรัทธาสาธุชนท่านผู้ฟังนะ อันนี้ถวายปอยหลวงปฏิสังขรณ์นะ ญาติโยม เดี๋ยวนะ ฟังโทรมาเต๊อะเน้อ นะ ญาติโยมศรัทธา วัดดงหางนาคนี่นะ วัดดงหางนาคนี่ ตั้งแต่วันตี้ 26 นะ 27 เน้อ ศรัทธา 26 นี่ ทักษิณานุปทาน ดงหางนาค ตำบลโสเตี้ย อำเภอจอมตอง จังหวัดเจียงใหม่ โดยมีท่านพระครูปุณณกิตติคุณ เจ้าอาวาสวัดหางนาคนะ เปิ้นจะฉลองต๋าตั้งเจ้าคณะตำบลโสเตี้ย เขต 2 ตวย เปิ้นจะฉลองเสนาสนะ มีวิหารเป๋นต้นงามเน้อศรัทธา ปากั๋นไปเน้อ บ้านแม่อุ๊ยละวงศายะนะ ใผฟังคลื่นสีขาวอยู่ จ๋ำได้แม่อุ๊ยละวงศายะนะ อายุ 84 ขึ้นบันได 1,000 ซี่ได้ มันอู้ยากเหมือนกั๋นนะ บุญของแต่ละโต แต่ละคนมันบ่เหมือนกั๋นนะศรัทธาเอ้ย เนี่ย วันตี้ 26 27 เน้อศรัทธานะ วันตี้ 1 นะ หัววัดปอยหลวงจะเข้า วัดจันทร์กัลยาณิวัฒนานี่ วันตี้ 21 มีนานะ แรม 8 ค่ำเดือน 6 เหนือ จะมีก๋านสรงน้ำพระธาตุเจ้า ณ วัดจันทร์ ตำบลบ้านจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ ป่าไม้สนตี้นักตี้สุดในประเทศไทย เจริญปอนเรียนเจิญเน้อ บ่หนาวแล้วต๋อนนั้นเนี่ย บ่ต้องกั๋วละ ไปได้นะ ญาติโยมศรัทธา ประกาศอั้นก่อนเนาะ อันนั้นยาวอยู่ เหมือนอยู่นะ หลาย เอาจะเปิดศรัทธาหื้อโทรเข้ามาได้นะ ศรัทธาตี้โทรเข้ามานี่ เจริญปอนเรียนเจิญเลยเน้อ ประกาศมีไหน ทวนสายได้อยู่ก้า เดี๋ยวก่อนเน้อศรัทธา ประกาศมาแล้ว เอ้า เสียงเข้ามากรึ้งกรึ้ง ตะกี้เข้ามาใหม่แหม ญาติโยม 0892624999 เจริญปอนเรียนเจิญ โทรเข้ามาได้ ตะกี้มาสองสายเตือนมาแล้ว ขออภัยเน้อ ขออภัย โทรเข้ามาได้ศรัทธา ใผพ่องใค่โทรเข้ามาอู้จ๋าเช็คคลื่นนะ ตี้ไหนพ่องฟังอยู่เนาะศรัทธา หลายพื้นตี้ตี้ฟังอยู่ในต๋อนเนี้ย จะได้ฮู้ว่าจังหวัดไหนพ่อง ฟังอยู่ตี้ใดก้าอี้นะ โทรเข้ามาอู้จ๋าได้ค่ำคืนวันนี้นะ ญาติโยมศรัทธา เอ้า เข้ามาเลย 089262499 โอ้ อันนี้เบอร์หนึ่งลวดแล้วก้าคืนนี้ เอ้า เจริญปอน นี่แม่เรือนแสนต๋อ อำเภอวังเหนือ จังหวัดลำปาง ชัดเจนดีนะ ชัดเจนดีเนาะแม่เนาะ เจ้า แล้วทางขึ้นดารุณีเนาะ ขึ้นดารุณีกา เจ้า โมทนาเน่อ เจ้า เป็นกำลังใจเน่อ โมทนา เจ้า อยู่ดีมีสุข เจ้า สาธุ เอาสายต่อไป เจริญปอน เจริญปอน เออ ตี้ไหนตังใด บ้านต้งซ่านเจ้า บ้านต้งซ่านกา เจ้า ต้งซ่าน อันตำบลบ้านขอ อำเภอเมืองปานนั่นก่อ เออ อนุโมทนา แม่จื้อหยัง แม่จื้อหยัง เออ ว่าจะใดก่อ เออ เออ อยู่ดี เออ นั่นก่ะ นั่นก่ะ ความฮู้ความฮู้สึกสาระโดยนะคะ เออ อนุโมทนา แม่จื้อหยังครับ แม่จื้อหยัง แม่พันกุลาม ตำบลจ้านเจ้า ตำบลแม่สูน ตำบลแม่สูน อำเภอเป้ากา อ๋อ อำเภอฝาง อ๋อ แม่บุหลันเนาะ อ๋อ จ๋ำได้แล้ว จ๋ำได้แล้ว อำเภอฝาง เออ จ๋ำได้ จ๋ำได้แม่ เออ อยู่ดีมีสุขเน่อแม่เน่อ อั้นกา เออ นั่นกา นั่นกา อั้นกา เออ อยู่ดีมีสุขเน่อแม่เน่อ สาธุ สาธุเน่อ เจ้า สาธุ เอาสายต่อไป เจริญปอน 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 เออ ดับไปเสีย เงียบไปเสียแล้วน่ะ ดับไปแล้ว ฮัลโหล เจริญปอน เจริญปอน เออ หลุดไปแล้วนั่น เอ้า สายต่อไปเข้ามา เจริญปอน เจริญปอน เดี๋ยวก่อนเน่อ เออ คลื่นมันเงียบไปเสียแล้ว ศรัทธาเหย บ่ได้ยินแล้ว เดี๋ยวเอาใหม่ เอาใหม่ เข้ามาใหม่ 0892624999 หลุดไปเสียแล้ว เอาเข้ามาใหม่ 0892624999 มันหลุดไป ศรัทธา เสียงดับไป คลื่นตี้พุทธสิกขีรีบนดอยนี้ เมื่อคืนนี้ต้องขออภัยแต๊ๆ เวลาโทรศัพท์แต่ตังอินเทอร์เน็ตนี่ใจ๊ได้นะ เอาหลวงพ่อไปตี้ไหน เจริญปอน นั่นน่ะ ดังอยู่นั่นน่ะ ตี้ไหนตังใดก็เจริญปอน แม่รัตดา บ้านห้วยเขากำ พะเยาเจ้า อ๋อ แม่รัตดา ห้วยเขากำ อำเภอจุนเนาะ เจ้า ห้วยเขากำ เข้าใจ๋ไหมเจ้า เข้าใจ๋ดีเนาะ เจ้า อันนั้นจริงๆ แม่แจ้งขอเห็นไหมเจ้า นี่ก็ นั่นแม่แจ้งขอเนาะ เออ แม่เพียรกา แม่เพียร แม่กัญจนานั่นเจ้าเนาะ เออ แม่บ้านใหม่กัญจนาแม่ละ เจ้า อยู่ดี อยู่ดีมีสุขเน่อแม่เน่อ เจ้า สา สาธุ สาธุ แม่รัตดา โอ้ เมินแล้วบ่ได้เข้ามา เอาสายต่อไป เจริญปอน เจริญปอน ติดแล้ว เจริญปอน เออ เงียบไปเสีย เจริญปอน เอา เจริญปอน หลุดไปหมดเลย เอาแล้ว งงแล้ว เมื่อคืนนี้ โทรศัพท์บ่เป๋นใจ๋แถมแล้ว ศรัทธาสาธุชนท่านผู้ฟัง เอาเข้ามาใหม่ เข้ามาใหม่ เวลามีนักอยู่นะ เปิดโอกาสหื้อศรัทธาโทรเข้ามา เจริญปอน นั่นแม่หยังเหรอ สีทอนเจ้า เออ แม่สีทอนเนอะนี่นะ เจ้า ฟังอยู่เจ้า ตี้ชัยปราการกา ตี้ไหน สันป่าตองกา เจ้า ชัดเจนดีเจ้า มันมาอยู่ตี้สันป่าตองแล้วกาเดี๋ยวเนี้ย อ้าว มาอยู่ตี้สันป่าตองแล้วเจ้า สันป่าตองเนอะ เอา อยู่ดีมีสุข บุญฮักษาเนอะ เจ้า เจ้า สาธุ สาธุ เออ นี่ชัดเจนเดี๋ยวโน้นนี่ เอา สายต่อไป เจริญปอน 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 เออ เอาชัดๆ หน่อย เอาดังๆ หน่อย แม่ฟังตางโทรศัพท์ เอาเปิดชัดๆ หน่อย เออ อี้ก่า ตี้ไหนวะ อยู่บ้านไหน ครับ แพงเลย บ้านหยังก่อ แม่หยังก่อ เออ ฟังอยู่ไหมล่ะ ได้ พอลมหายใจ๋ เออ พอลมหายใจ๋นั่นก่า แม่จื้อหยัง แม่จื้อหยัง แม่บัวคำเนาะ แม่บัวคำ เอา เออ อยู่ดีมีสุขเนอะแม่นะ อยู่ดีมีสุขเนอะ เออ สาธุ สาธุ ปู๊นอำเภอแม่ใจปู๊นนะเนี่ย อำเภอแม่ใจ โอ้ โทรศัพท์บ่ค่อยชัดเต้าใด ศรัทธาขออภัยอย่างยิ่งเนอะ เจริญปอน ตี้ไหนตางใด บ้านตาด ตำบลจันทน์ จังหวัดพะเยาเจ้า แม่แสงทองกา เจ้า เออ ดีละ ดีละ อยู่ดีมีสุข บุญฮักษาแม่แสงทอง เจ้า สาธุเนอะ เจ้า สาธุ มาโดยเร็วเลยเจ้าแล สาธุแม่แสงทองเนอะ บ้านปาง เจ้า อยู่ดีมีสุข บุญฮักษาเนอะ เจ้า ไหว้สาเจ้า เจ้า สาธุ สาธุ เอาสายต่อไป เจ้า เอาสายต่อไป เจริญปอน เจ้าค่ะ ไหว้สาเจ้า ท่านพระอาจารย์ ลูกศิษย์เตี้ย ศิลปศิษย์เตี้ย มันโฮมบุญเนอะ เออ อยู่ดีมีสุข บุญฮักษา โอ้ ชัดเจนดีเลยเจ้าเด้อ สาธุ สาธุ มาต๋นเดียว อยู่ดีมีสุข บุญฮักษาเนอะ สาธุ สาธุ แม่สุแก้ว บ้านโฮง ศิลาพร เอาสายต่อไป เจริญปอน เออ ไหว้สาเจ้า เจ้า แม่อุ๊ยอินฟัง แม่วางวิดีโอนะเจ้า แม่อุ๊ยอินเนาะ แม่วางวิดีโอชัดเจนอยู่ แล้วก็เมื่อเช้านี่บ่ได้ยินนะ ได้ยินอยู่นานๆ บ่ได้ยิน อ๋อ อยู่ดีมีสุขเนอะ แม่อุ๊ยอินเนอะ เจ้า สาธุเจ้า สาธุ สาธุ เจริญปอน เจ้า สาธุเจ้า ตี้ไหนตางใด เวียงหนองล่อง แม่น้อม แม่หยัง แม่บัวคำกา แม่น้อม แม่น้อมกา แม่น้อมกาเนาะ แม่น้อมเนาะ เจ้า ชัดเจนดีเด้อ อ๋อ เวียงหนองล่อง วนร ชัดเจนดี เจ้า อยู่ดีมีสุขเด้อแม่น้อมเนอะ เจ้า เออ สาธุ สาธุ เอาสายต่อไป เจริญปอน เอาหลุดไปแล้ว เอาสายนี้เข้ามาแถมมาแล้ว เจริญปอน ไหว้สาเจ้า ตี้ไหนตางใด แม่คำ บ้านสันขวาง ตำบลหินห้วย อำเภอแม่ใจ จังหวัดพะเยาเจ้า แม่คำ บ้านสันขวางเนาะ เจ้า โอ้ บ้านสัน แม่ใจนี่ อำเภอแม่ใจนี่ โทรมาแฮงเนอะเนี่ย มาได้หลายสายเฮ้ย ฟัง ฟังตั้งแต่ต้นเลย โอ้ อนุโมทนาเนอะ เจ้า เข้าใจ๋ดีเนอะ เข้าใจ๋ดีเนาะ ฟังขึ้นก็ดี โอ้ แม่ใจเจ้า เออ ดี อนุโมทนาเนอะ เจ้า ขอให้สาเจ้า สาธุ อยู่ดีมีสุข บุญฮักษา เจ้า สาธุ เอาสายต่อไป เจริญปอน นมัสการครับ เจริญปอน ตี้ไหนพ่อออก ผมอยู่อำเภอขุนตาลนะครับ อยู่ขุนตาลกา ครับ เชียงราย เชียงรายครับ เชียงรายเนาะ ขุนตาล ป้อหยัง ป้อหยัง ป้อหนานแทนครับ ป้อหยังก่อ ป้อหนานแทน ป้อหนานแทน หนานแทน ป้อหนานเทนเนาะ ครับ อ๋อ แทน ฐานะตี้ ท่านเขาโทรมาตี้วัดป่าข่าเนี่ยครับ เออ วัดป่าข่าตี้ เออ ตี้ไปเมื่อนั้นนะ ตี้ไปอัน อำเภอตันเต่าเนาะ เออ ตันเต่า แม่นๆ เออ วัดบ้านป่าข่าเนี่ย เออ บ้านป่าข่าเนาะ ครับ ครับ ป่าข่า แต่ผมอยู่น้อมให้นะ ไหนก่อ ผมอยู่ห้วยห้อมเนี่ย ห้วยห้อม อำเภอขุนตาลครับ อำเภอขุนตาลเนาะ ครับ ครับ อำเภอขุนตาล โอ้ ขุนตาลปู๊นเนี่ย โอ้ บ้านป่าข่า ขุนตาล บ้านห้วยห้อมครับ ป่าข่ากา ห้วยห้อม ห้วยห้อม อ๋อ ตำบลห้วยห้อมกา ไม่ใช่ ตำบลป่าตาล บ้านห้วยห้อม ตำบลป่าตาล อ๋อ บ้านห้วยห้อมเนาะ ครับ ใก้ป่าข่าเนี่ย อ๋อ บ้านห้วยห้อมเนาะ เออ ตี้ต้านพระครูมากั๋นแล้ว หลวงปู่ดอยน่ะ เออ นั่นกา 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 ตี้น้ำท่วมน่ะครับ ตี้น้ำท่วมวันนั้นนะ เออ เออ อยู่ดีมีสุขเน่อ ครับ โอ้ ขุนตาล ปี้น้องฟังกั๋นอยู่ต๋อนนี้ เออ ฟังอยู่ครับ ฟังอยู่ เออ อยู่ดีมีสุขเน่อ อยู่ดีมีสุขเน่อ ขุนตาล ครับ ครับ เออ สาธุเน่อ สาธุ สาธุ ครับ ครับ โอ้ ศรัทธาบ้านขุนตาลฟังอยู่ต๋อนนี้ เอา เจริญปอน เจ้า เจ้า อาจ๋ารย์ ตี้ไหนตางใด แม่สุขเจ้า แม่สุขนี่อ่อน แม่สุขกา เจ้า แม่สุขนี่ แจ้ห่มเนาะ อยู่วังเหนือเจ้า วังเหนือกา เออ วังเหนือ วังเหนือ เจ้า เอามีเสียงครับเจ้า เออ วังเหนือ เจ้า อยู่ดีมีสุขเน่อ แม่สุขเน่อ เนี่ยเนาะ อาจ๋ารย์ ฮะ เนี่ย ว่าใดก่อ มันติดยาก สายมันบ่ใค่ว่าง เออ มันติดยากแม่ บ่ใค่ว่าง ใส่เข้ามาติ๊กๆ กั๋นนี่นะ เจ้า ไหว้สาเจ้า ไหว้สา อยู่ดีมีสุขเน่อ เจ้า ไหว้สาเจ้า สาธุ สาธุ เอาสายต่อไปเข้ามาเลย เจริญปอน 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 เออ เปิ้นได้วางสาย เปิ้นกดสายวางสายปู๊น กดผิด เอ้า เจริญปอน ฮัลโหล เออ ครับ เจ้า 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 ถามมาแล้วเจ้า เออ ตี้ไหนแม่ อยู่ตี้ไหนตางใด แม่สุริพร ทองมา อยู่ตี้พานเจ้า อยู่อำเภอพานกา เจ้า แม่ฟังทุกคืนเด้อ ดูทุกคืนทุกวันอะเนาะ แม่หยังก่อ แม่สุรินี่กา สุริพร เสื้อพานเจ้า แม่สุริพรกา เจ้า เสื้อพาน เชื้อพานเนาะ เจ้า เอาเป๋นเสื้อมา เออ ดีแล้ว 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 ฟังทุกคืนอะ ทุกคืน อำเภอพานเนาะ เจ้า มีความสุขดี อยู่ดีมีสุขเน่อแม่เน่อ เจ้า สาธุ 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 เอาสายต่อไป โอ้ หลายสาย เจริญปอน เจริญปอน เจ้า ตี้ไหนนี่ แม่จันหอมก้า เจ้า แม่จัน ไหนก่อแม่ เข้าใจ๋ดี เมื่อเจ๊าก็ฟัง เมื่อเจ๊าก็ฟังเนาะ เจ้า แม่จันหอมเนาะ หอม ตาตุ้ม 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 เออ บ้านตาตุ้มเนาะ ตาตุ้ม เออ อยู่ดีมีสุขเน่อแม่เน่อ เจ้า มาคนเดียว มาต๋นเดียวแม่ มาต๋นเดียว โอ้ย โอ้ อดเอาเน่อ ฮะ เออ สาธุ อยู่ดีมีสุข บุญ สาธุ สาธุ อยู่ดีมีสุข บุญฮักษา เอาสายต่อไป เจริญปอน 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 ครับ เออ เอามาปอออก เอามาดังๆ ก้า จะไปฟังวิทยุ ฟังโทรศัพท์เพ่นเออ ครับ เออ ตี้ไหนตางใด อยู่ป่าไผ่ครับ อยู่ป่าไผ่ ครับ อำเภอลี้ ป้อหยัง ป้อหยัง ป้อหมวก ป้อหมวก ครับ โทรเป็นครั้งแรกนะครับ โทรครั้งแรกเลย ได้เลยแน่ ฟังตลอด ได้ นั่นก็ป้อหมวกเนาะ บ้านป่าไผ่เนาะ ใช่ สวัสดี ป่าไผ่ อำเภอลี้แน่ ครับ ชุมชนคนลี้ วัดพระธาตุหลวงครับ วัดหยังเหรอ ฮัลโหล อ๋อ พระธาตุห้าดวง เออ ฟังพระธาตุห้าดวงเนาะ ครับ อ๋อ สถานีพระธาตุห้าดวงเปิ้นเปิด อ๋อ ชุมชนคนลี้ พระธาตุห้าดวง ห้าดวงนะ เออ โมทนากับเจ้าหน้าที่เนอะ ครับ เออ อยู่ดีมีสุขเนอะ ครับ โอ้ วันนี้ลี้ได้มาสายนึ่ง โอ้ นึกว่าจะบ่ได้แล้วก็ลี้ ป้อหมวกโทรสายแรกได้เลยป้อแต๊ ครับ อยู่ดีมีสุขเนอะป้อเนอะ ครับ อยู่ดีมีสุข บุญรักษา ได้หลายสายอยู่ เอาเข้ามาเนอะศรัทธา 0892624999 โทรเข้ามาเลย ญาติโยมศรัทธาสาธุชนตี้ไหนก็ได้ตี้ฟังอยู่เนาะ ตี้โทรบ่ติดก็โทรเข้ามาเนาะศรัทธา ต๋อนนี้ว่างอยู่ โทรติดแล้ว ได้เข้ามาเลย 0892624999 เอา เจริญปอน เจ้า สวัสดีเจ้า เออ เจริญปอน แม่อยู่ตี้ไหนตางใด อะไรเจ้า หลังบ้าน บ้านพ่อหมวดเจ้า อยู่บ้านเดียวพ่อหมวดตะกี้น่ะ คนไหลน้ำเจ้า เออ บ้านไหลต้า อำเภอลี้ ป่าไผ่ไหลต้าเนาะ เจ้า อันแม่จื้อหยัง แม่จื้อคำน้อย แม่คำน้อยเนาะ เจ้า โทรมาหลายเทื่อแล้วเนาะ เออ นั่นกะ นั่นกะ ป่าไผ่ไหลต้านะ เจ้า ไหลต้า ชัดเจนดี ชัดเจนดีเนาะ เจ้า จะไปโทรจากเด้อ อยู่ดีมีสุขบุญฮักษาเน้อ เจ้า นี่คณะศรัทธาอำเภอลี้ละปูนปู้นเน้อ นะ บ้านป่าไผ่ไหลต้า อนุโมทนาเน้อ เจ้า สาธุ สาธุ เอา สายต่อไป เจริญปอน เจริญปอน หลุดไปเถิงสองสายอย่างใดนั่น เอา หลุดไปแล้วเข้ามาใหม่ 0892624999 0892624999 เอา เจริญปอน กราบไหว้สาเจ้าพระอาจารย์ โยมแม่โทรมาจากเมืองกาญนะเจ้า อ๋อ แม่สายทองเนาะ โยมแม่สายทองเจ้า สายทองห้วยกาญเนาะ เจ้า โมทนาเน้อแม่เน้อ เจ้า โมทนาเน้อแม่เน้อ ใช่ วันธรรมะวันนี้ โอ้ ถูกใจ๋เจ้า ถูกใจ๋กา เออ บุญฮักษาเน้อ เจ้า อนุโมทนา สาธุ สาธุเจ้า ไหว้สาเจ้า สาธุ สาธุ เอา สายต่อไปเข้ามาเลย เจริญปอน เจริญปอน ฮัลโหล ฟังโทรศัพท์เน้อแม่ ฟังโทรศัพท์เน้อ ฟังตี้โทรศัพท์ เจริญปอน ตี้ไหนตางใด บ้านเด่นศาลา เวียงป่าเป้าเจ้า เออ บ้านเด่นศาลา เวียงป่าเป้า อนุโมทนาเน้อ แม่อุ๊ยนางอ่ะ เจ้า แม่อุ๊ยนางคำอ้ายเนาะ โอ้ แม่ฟังใค่หัวตวย ใส่ผ้าแต่ นั่นกา โอ้ เต็มอกเต็มใจ๋ เออ เต็มอกเต็มใจ๋ เจ้า อยู่ดีมีสุขเน้อ เออ ฟังยัง แต่แม่ใค่หื้อตกต่อแหมสมองเนี่ย เออ ต่อบ่ได้แล้ว ช่วงเวลาหมดแล้วแม่ เอาแต่อั้นเอาแล้ว โอ้ หนักแล้ว บุญ โอ้ แม่ใค่หัวตวย บุญฮักษาเน้อ บุญฮักษาเน้อ เจ้า สาธุ สาธุ แม่นางคำอ้าย เข้าใจ๋ก็บ่เข้าใจ๋ เข้าใจ๋ว่าเนาะ บุญฮักษาเน้อ เจ้า สาธุ สาธุ เอาเข้ามา เข้ามาแถม อ้าว หลุดไปแล้ว สายตะกี้เข้ามาแถม ศรัทธา สายตะกี้เข้ามาเลย 0892624999 เน้อ เข้ามาเน้อ เอาสายต่อไป เจริญปอน เอ้ย เจริญปอน เจ้า ฮัลโหล ตี้ไหนตางใดป้อ บ้าน บ้านตี้ไหนก่อ บ้านชัยสถานเนาะ ครับ อำเภอแม่อาย อำเภอแม่อาย ป้อหยัง ป้อหยัง ป้อห่วง วรรณชัย ป้อหยังก่อ ป้อห่วง เอาไอ้ห่วง อ๋อ วรรณชัย ป้อห่วง ป้อห่วง วรรณชัยเนาะ ครับ วรรณชัย เออ วรรณชัย ครับ อำเภอแม่อายเนาะ ครับ แม่ บ้านชัยสถานสันโป่งครับ บ้านชัยสถาน สันโป่ง ชัยสถาน ตำบลสันโป่งอีกอะป้อ ครับ บ้านชัยสถานสันโป่ง อำเภอแม่อาย อ๋อ บ้านชัยสถานสันโป่งเนาะ ครับ โมทนาเน้อป้อเน้อ ครับ สาธุ อยู่ดีมีสุข โอ้ บ้านชัยสถานสันโป่ง แม่อายปู้น เอา เจริญปอน เอา เข้ามาใหม่ เข้ามา เดี๋ยวก่อนนะ เอา เจริญปอน เจริญปอน ติดแล้วเน้อ สาธุ ท่านพระครู แม่ฟังอยู่เน้อ จากลำปาง บ้านไหนน้ำน้อย แม่น้อยอุตุดีเจ้า โอ้ แม่น้อยอุตุดีมาแล้ว แม่น้อยอุตุดี เจ้า ชัดเจนดี พระครูเจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดี แม่เป๋นก๋ำลังใจ๋เน่อ เจ้าคุณเน่อ สาธุ สาธุ อยู่ดีมีสุขเน่อ เจ้า เจ้า สาธุเจ้า บุญฮักษา บุญฮักษา เอาสายต่อไป เจริญปอน เอาเข้ามา เข้ามา เจริญปอน ไหว้สาเจ้า ท่านพระครู อันนี้ตี้ไหนตางใด แม่บัวลอย บ้านตุ๊กก็ ตำบลตะเก๊อ อำเภอแม่สรวยเจ้า แม่บัวลอยเนาะ เอาฟังตลอดเจ้า แม่แจ้งผู้ประชันเจ้า เมื่อคืนนี้ได้อยู่ เออ เมื่อคืนนี้ได้อยู่เนาะ อันนี้ มาต๋นเดียวเนาะ มาต๋นเดียว คืนนี้นะ มาต๋นเดียว แต่นะ เออ ฟังธรรมะก็ม่วนเจ้า เข้าใจ๋เน่อ อยู่ดีมีสุขเน่อ บุญฮักษาเน่อ เจ้า สาธุ สาธุ เอาสายต่อไป เจริญปอน ไหว้สาครับพระอาจารย์ ป้อหนานประเสริฐ นาน้อยนาแดงนะครับเน่อ เออ ป้อหนานประเสริฐ บ้านนาน้อย นาแดงเนาะ อำเภอนาน้อยเนาะ เอาอำเภอนาน้อยครับ ติดตามฟังอยู่ตลอดครับ เออ มาละมาลุนเลยเน่อ ป้อเนี่ย เกือบจะหมดเวลาพอดี ครับ เออ ก๋ำลังใจ๋ฟังพระอาจารย์ ขอดีมีสุขนะครับ เออ สาธุเน่อ โอ้ จังหวัดน่าน ต่อไปให้รักษาความดีนะพระอาจารย์ครับ เออ สาธุ สาธุเน่อ เออ เออ สาธุครับ เออ ป้อหนานประเสริฐเน่อ นี่ป้อหนานประเสริฐ เอา 23 เอา สายต่อไป เอา เล่าให้สายสองสายได้อยู่ เวลาผ่อเวลา เอา เจริญปอน เจริญปอน สาธุอาจารย์เจ้า เอา ติดแล้ว ตี้ไหนตางใดแม่เหย แม่สลาดเจ้า อำเภอเมืองปาย จังหวัดลำปางเจ้า แม่สลาดเนาะ เจ้า ฟังชัดเจนดีเลยเจ้า ไหนก็ ชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า อยู่ดีมีสุข บุญฮักษาเน่อ เจ้า ได้ ได้ เอา แหมสายนึ่ง เอา เจริญปอน เจริญปอน ฟังตางโทรศัพท์เน่อ เจริญปอน หลุดไปตึงสองสายแล้วนั่น เอาเข้ามาแหมแล้ว ได้สายอยู่ เอา ได้สายสุดท้าย เอา 0892624999 เข้ามาได้เลยโยมเน่อ หลุดไปเข้ามาได้เลย เดี๋ยวจะหมดเวลา โทนสายถ้าจะบ่ตันนะศรัทธาเหย เหลือเวลา 5 นาที จ้องค้างเวลาหื้อตางสถานีแหมหน้อย เอา เจริญปอน โอ้ จ๋อมตองมากับเปิ้นอันไหนก็ทนนึกว่าหายไปตี้ไหนเสี้ยงหมดเนาะ อั้นกา แม่ละอ่อน ข่วงเปาเนาะ เจ้า ข่วงเปาจ๋อมตอง ต๋อนเจ๊าฟังว่า ต๋อนเจ๊าฟังแม่ เจ้า เออ อยู่ดีมีสุขเน่อแม่เน่อ บุญฮักษาเน่อ เจ้า สาธุ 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 เอา สายต่อไป เจริญปอน เจริญปอน ไหว้สาเจ้า ไปตี้ไหนตางใดก่อ อ๋อ อำเภอลี้เจ้า อำเภอลี้ อำเภอลี้ อันจื้อหยังก่อ แม่หยัง บ้านไหน แม่มานาสอนเจ้า แม่หยังก่อ แม่มาลัย แม่มา มา เออ คลื่นบ่ค่อยชัดแล้วเนี่ย ฮัลโหล เออ แม่มา แม่มาเจ้า นากลาง เออ นากลาง นากลาง บ้านนากลางเนาะ เออ นากลาง นากลาง สาธุ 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 อนุโมทนาเน่อ หมดเวลาศรัทธา หมดเวลาแต๊ๆ กำนี้นะ ศรัทธาสาธุชนท่านผู้ฟังนะ โทนสายบ่ตันแล้วศรัทธา เวลาได้หมดลงไปแล้ว บุญกุศลใดตี้ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ครูบาอาจ๋ารย์เจ้ากู้ต๋นกู้องค์ ญาติโยมศรัทธาสาธุชนท่านผู้ฟังทุกท่านตี้ติดต๋ามฟังรายการค่ำคืนวันนี้ วันนี้รายการธรรมะจากยอดดอยดำเนินรายการโดยเกล้ากระผมอาตมาภาพพระวรรณชัย ชยานันโท วัดพุทธสิทธิคีรี ตำบลบ้านแป๊ะ อำเภอจอมตอง จังหวัดเจียงใหม่ ขอนำรายการนี้จากท่านผู้ฟังไปก่อน บุญใดกุศลใดตี้ครูบาอาจ๋ารย์เจ้า ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ตี้ติดต๋ามฟังรายการนี้ ขอให้มีความสุข มีความสวัสดี มีความเจริญในธรรม รู้ยิ่งในธรรม ธรรมที่สุขป๊นตุ๊กข์เกิดขึ้นแก่ศรัทธาสาธุชนท่านผู้ฟัง กู้ๆ ต๋น กู้ๆ องค์ กู้ๆ ท่าน ยิ่งๆ ขึ้นไปเทอญ